ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตยเน่อ ด้วยความเคารพ เจริญปอน เจริญสุขมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชน นักศีลนักบุญ ตี้ฟังกั๋นอยู่ตังบ้านตังจองตังหอตังเฮือน ในเวลาภาคยามบ่าย 3 โมงเนาะ บ่าย 3 โมงก็มาฟังรายการสารธรรมยามบ่ายอี้เนาะนะ สารธรรมยามบ่ายเนาะ ก็มาฟังกั๋นในช่วงเวลาตี้ว่าอากาศก็ฮ้อนเน่อ ศรัทธาญาติโยมตังหลาย ทำก๋านทำงานต๋ามแดดต๋ามโล่งแจ้งก็ระมัดระวังพ่องเนาะ มันแดดบ่าเดี่ยวนี้มันฮ้อน ฝนตกแล้วใหม่ก็ว่าจะเย็นเนี่ย ยังว่าฮ้อนอยู่นะเนาะ แต่บ่าเดี่ยวนี้ก็มีฝนตกเตอ ตางเฮานี่ก็ฟ้าฮ้องบ่ได้ บ่มีฝน คนบ่าเก่าเปิ้นว่า เฮ้อ ฟ้าฮ้องก่อนฝน คนขี้อู้มีเงิน อันนี้กำบ่าเก่าคนเฒ่าว่าเมื่อก่อน ตุ๊ลุงปิ๊นละอ่อนจ๋ำได้ คนบางคนเนี่ยอู้ดีแต๊อะ โอ้โธ่ ปิ๊นจ๊ะปิ๊นนะจะดีอะ กำฟูนี่จะเน็ตอะ เตื้อมีสตังค์ มันหลงโกงในนะ แต่บางคนเนี่ยมันอู้จ๋านะ มาหมึกใส่ไปเลย มันเป๋นอย่างนั้นเนาะ เปิ้นว่า ฟ้าฮ้องก่อนฝน คนขี้อู้บ่มีเงิน นะ มีกากำฟู วันนี้มาปบมาปะกั๋นต๋ามปกติก็จะเป๋นเวลาช่วงของต้านพระครูอภิวัฒนวิกรมเน่อ ต้านอาจารย์เปิ้นก็ติดศาสนกิจ บ่สามารถตี้จะมาจัดได้ เปิ้นก็ไลน์มา เขียนไลน์มาหื้อตุ๊ลุง ขอตุ๊ลุงได้ตกได้แตนไปก่อนเน่อ บริหารเวลาไปก่อนนี่เนาะ เปิ้นจะปิ๊กมาบ่ตันเน่อ ศรัทธาเนาะ ตี้จริงเปิ้นก็ไปหลาย ไปต่างจังหวัดตวย อันนั้นก็ตุ๊ลุงก็ตกแตนไป เวลาเฮาบ่อยู่ก็เปิ้นก็แตน แต่น้อยนักเน่อ ตุ๊ลุงบ่ได้อยู่นะ สุดท้ายก็มาติดก๋านในวัดเอง แต่มันมาเป๊กตุ๊ก้าอะ เอาเณรหลักมาแตนพ่องก้าอีกอะเนาะ ก่อนอื่นนั้นก็ขอประกาศรายจื่อสถานีวิทยุกั๋นเน่อ ในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะภาคช่วงเวลา 15 ถึง 17 นาฬิกา คือบ่าย 3 โมงถึง 5 โมงเนาะ ก็ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนของวัดห้วยตองสัก FM 98.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง FM 100.25 เมกะเฮิรตซ์นะ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหิน FM 104.50 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุมนต์เสียงธรรมนะ จากแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ สันป่าตองเน่อ อันนี้ก็เป๋นสถานีตี้เปิ้นฮับสัญญาณรายการภาคตอนบ่ายวันนี้เนาะ มันนี่ก็มาปะกั๋นตรงกับวันนี้เป๋นวันศุกร์เน่อ ศรัทธาญาติโยมตังหลาย ศุกร์เอาเหล้า เสาร์เอาหน่วย วันพุธก็จะเป๋นวันเสาร์ วันเสาร์วันพุธพร่ำว่าเป๋นวันศีลตวย โอ้ ดีแต๊ๆ พวกนี้จะได้มีกิจกรรมเน่อลูกเน่อ วันพุธเจ้านี่เฮาจะได้ไหว้พระฮับศีลเนี่ยกั๋นเนาะ โยงข้าวบาตร โยงข้าวพระเจ้า สุมาเกี่ยวเจ้าตังสาม แล้วก็จะมีสวดกุณโลมกา แผ่เมตตา อิตังยังกิญจิ วันตาหลวงวันตาน้อย เป๋นกิจกรรมตี้เฮาไปวัดเนาะ โจคดีอะ พุธเป๋นวันเสาร์แล้ววันศีลตวย เฮาไปวัดไปวาเนี่ยก็จั่วหั้นนะเนาะ จั่วพุธเจ้านะ แล้ววันนี้ก็เป๋นวันตี้ 28 29 วันนี้แล้วกั๋นเนาะ 29 เมษา แถมพุธกลางวันก็วันสิ้นสุดสุดท้ายนะ แล้ววันพุธก็เดือนดับพอดีเหรอ เดือนดับสิ เดือน 7 ดับ ดับพิษดับภัยเน่อลูกเน่อ ดับพิษดับภัย ดับเสนียดจังไรหมดเนาะ แล้วก็เป๋นวันตี้เมษาจะเส้งไปวันพูก 30 วันตี้ 1 พฤษภาก็จะเข้ามาเน่อ ศรัทธา พฤษภาก็เป๋นเดือนแห่งฝนจะตกก้าอี้นะ ฝนตกสำเตอก็ลมพายุหมุนก้า พายุพัดรุนแรง กระโชกรุนแรง เป๋นบางพื้นตี้ เปิ้นว่าตั้งวันนี้เถิงวันตี้ 2 นะ ระมัดระวังพ่องเน่อ ฟ้าฝน มันอาจจะตกมาเห็บพ่องก้าเนี่ย เอ้า วันนี้มาปบมาปะกั๋น วันพูกนี่ก็เป๋นวันตี้ 30 และวันนี้ก็วันตี้ 29 วันนี้ก็ในท่ามกลางตี้อากาศฮ้อน ศรัทธาก็จะไปฮ้อนอกตกใจ๋เน่อ อยู่บ้านอยู่จอง กั๋นบ้านใดเฮือนใดตี้มีเก๊าไม้นี่อยู่หุ้มไม้หุ้มตอกนี่ โอ้ย มันเย็นดีเนาะ ศรัทธา เหมือนกับเฮาอยู่เต็นท์ อยู่ในเต็นท์ กับเฮาอยู่ตี้ปื้นเก๊าไม้เนี่ยมันเหมือนกั๋นเนาะ เต็นท์นี่กั๋นฝนได้ แต่ว่ามันฮ้อนเนาะ เต็นท์นี่เปิ้นเอาอันพัดลมห้อยไว้หมดอะนะ ห้อยไว้ก็มันก็ปาดหื้อเฮาเย็น แล้วก็พัดลมนี่ก็ปึงบ่ค่อยได้ มันกระด้าง มันมาตางเฮาสักกำนี่นะ วันตี้ 1 ก็เป๋นวันแรงงานตวยกั๋นเนาะ 1 พฤษภาน่ะ ต๋ามปกตินี่ 1 พฤษภานี่เปิ้นจะมีงานหลายวัด โดยเฉพาะก็วัดสะปุงโหลงนี่นะ สะปุงโหลงนี่เปิ้นจะมีวันตี้ 1 พฤษภาตรงกับวันแรงงาน โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูวิมลธรรมจารี หลวงพ่อรองเจ้าคณะอำเภอป่าซางนี่ ตุ๊ลุงเกยไปจ้วยงานบ่ลอ มีแข่งก๋องโหลงก้ำยำหมดอะนะ วัดเปิ้นงามอยู่ใก้ถนน ไปตางใดน่ะ ไปตางสะปุงน่ะ สี่แยกสะปุงไอ้น่ะ เปิ้นอยู่วัดอยู่ฮิมอะเนาะ เปิ้นแป๋งศาลาก็งามเนาะ อ้าว ศรัทธาญาติโยมต่อนี้ไป ตุ๊ลุงก็น้อมนำมา มีธรรมก็มีเนาะ มีนิทานธรรมก็มี โอ้ หลายอย่าง ตี้ได้ทำก๋านบ้าน ได้เกียมก๋านเกียมงานไว้เนาะ ศรัทธาญาติโยมตังหลาย แล้วก็มีกำบ่าเก่าพ่องสังพ่อง อันนั้นมันสัพเพเหระ เอามาเล่าสู่จู้กั๋นฟังกับปี้น้องศรัทธาญาติโยมตังหลาย เอาอันนี้ก่อนเนาะ ศรัทธาเนาะ นิทานก้อมไว้ก่อน นิทานก้อมนี่มีจั่งใด เปิ้นว่าเรื่องหยังเนี่ย กำสอนของดาบสนี่ แม่นก้าเนี่ยเนาะ ตุ๊ลุงได้ตั้งไว้ กำสอนของดาบส เอกปัณณชาดกนะ ในชฎาคารศาลานะ ณ ตี้หั้นนะ กุฎาคารศาลา ในป่ามหาวันนี่นะ เมืองเวสาลี พระพุทธเจ้าเปิ้นตรัสสอนชาดกเรื่องนี้เปื้อสอนหื้อตางอันพระทุฏฐิชวีกุมารเนาะ ซึ่งก็เป๋นบุตรของพระราชาเมืองเวสาลี ซึ่งเป๋นคนตี้ว่าง่ายสอนง่าย มีใจ๋ความว่าอย่างอี้เนาะ เป๋นคนว่าง่ายสอนง่าย ทีแรกก็ว่ายากสอนยากเหมือนกั๋น แต่จะเป๋นจาใดลองฟังผ่อ ในอดีตนั้นพระเจ้าพรหมทัต เปิ้นเป๋นพระราชาครองเมืองปาราณสี ส่วนว่าพระตถาคตของเฮานี่ก็เปิ้นมาเกิดในตระกูลพราหมณ์เนาะ บวชเป๋นพระฤๅษีบำเพ็ญเพียร จ๋นมีผู้คนเลื่อมใส ต่อมาพระเจ้าพรหมทัตทราบเรื่องเนาะ เข้าไปเจิญพระฤๅษีเนี่ยมาสั่งสอนบุตรของตน มีนามว่าทุฏฐราชกุมาร ทุฏฐราชกุมาร ซึ่งเป๋นคนตี้มีนิสัยหยาบจ๊ากระด้างนะ บ่เจื้อกำใผ เป๋นว่าคนว่ายากสอนยากเอกอะ เป๋นคนกระด้างหยาบจ๊ากลางแข็ง จ๋าบุบตี๋บันแตงเปิ้นเอกอะนะ บ่เจื้อฟังของป้อของแม่ คนเฒ่าคนแก่ ครูบาอาจ๋ารย์ว่าใผ บ่เจื้อฟังใผนะ บ่เจื้อฟังผู้ใดเลย พระฤๅษีก็ยินดีนะ พระฤๅษีนี่เปิ้นก็ยินดีตี้จะฮับปากว่า จะเป๋นพระอาจ๋ารย์สอนพระราชกุมารหื้อนะ อยู่มาหั้นวันนึ่งเนี่ย พระฤๅษี มาสอนพระราชกุมารแล้วก็จูนพระกุมารนี่นะ ออกมาชมตังสวนอุทยานนะ สวนอุทยาน แล้วก็จูนกั๋นไปเด็ดสะเดา เด็ดสะเดาก็คือว่าสะเลมอะ ยอดสะเลมอ่อนมาใบนึ่งนะ ใบสะเดานั้นเป๋นตี้ขม เรียกว่ามันขมเนาะ ขมมากเลยเนาะ มันเป๋นใบตี้มันขม เมื่อพระราชกุมารนะ กิ๋นเข้าไปก็รีบคายทิ้งตันทีนะ รีบคายทิ้งตันที เพราะว่ามันขมนะ โอ้ เหลือฟ้าทะลายโจรกั๋นตวยนี่ เปิ้นจะกิ๋นดายเนี่ย เปิ้นเอาโลกกับหลาบเปิ้นเอา มันใจ๋ จ่อหมดกั๋นน่ะเนาะ แล้วก็สั่งหื้อคนนะ เพราะว่าพระราชกุมารนี่มันสั่งก๋านได้เนาะ สั่งหื้อเสนามาตังหลายขุดไปขว้างเลยนะ มันบ่ดีใจ๋ อันเนี้ย มันเป๋นพืชตี้มันขมใหญ่มา ใหญ่มานี่มันจะปาอันเป๋นปิ๊ษอี้หว่า สั่งหื้อคนตังหลายมาถอนต้นสะเดานั้นทิ้ง เพราะว่ากั๋วว่าเมื่อต้นสะเดานั้นใหญ่ขึ้นมา มันจะผลิตยาปิ๊ษอันร้ายแรงออกมาอี้ลอ พระฤๅษีหันว่าพระราชกุมารนี่มีความกึ๊ดตี้ว่าบ่ดีนัก เป๋นความกึ๊ดตี้ว่าออกไปตางเลวร้ายนะ นอกจากนั้นก็จะเป๋นคนตี้ นี่ก็เปิ้นก็เลยสอน พระฤๅษีก็จึงสอนแล้วก็เปรียบเทียบกุมารเป๋นต้นสะเดาเนาะ เป๋นต้นสะเดา สมมุติว่าเปรียบพระราชกุมารนี่เป๋นต้นสะเดา เป๋นต้นสะเลมนี่นะ หากว่าประพฤติตั๋วบ่ดีเช่นนี้ต่อไป สักวันนึ่งก็จะมีคนใดสักคนนึ่งนะ เขาก็จะมาโค่นล้มต้นสะเดา เหมือนกับพระองค์เช่นเดียวกั๋นแน่ ทำหื้อพระราชกุมารนี่ได้สติ ได้สติกึ๊ดได้ตันที ก็เลยก๋ายเป๋นคนตี้ว่า ว่าง่ายสอนง่ายไปตั้งบัดดลเดี๋ยวนั้นไปเป๋นต้นไปเนี่ย เป๋นคนว่าง่ายสอนง่าย เพราะว่าพระฤๅษี หรือว่าพระอาจ๋ารย์นี่เปิ้นสอนว่า ถ้าว่าต้านไปขุดต้นสะเลมนะ ต้นสะเลมก็เหมือนต้านนั่นเนาะ ถ้าว่าต้านประพฤติตั๋วบ่ดิบบ่ดีเนาะ แหมหน่อยก็มีคนมาโค่นล้มต้านนะ ต้านก็กึ๊ด ราชกุมารก็กึ๊ดได้ ก็เลยตั้งนั้นไปก็ทำตั๋วเป๋นคนดี เป๋นคนว่าง่ายสอนง่ายตั้งแต่นั้นเป๋นต้นไปนะ ในกาลต่อมานี่ ราชบุตรนั้นก็คือพระทุติลิจฉวีกุมารนะ จื้อว่ายากหน่อยเน่อ ส่วนว่าพระดาบสนั้นก็ตี้กล่าวเตือนพระราชกุมารนั้นก็คือพระตถาคตนั่นเอง ข้อคิดในเรื่องนี้เปิ้นก็บอกว่า ผู้ตี้ชอบทำร้ายผู้อื่น ย่อมจะถูกทำร้ายตอบเช่นกัน นี่ จบลงไป บ่ยาวนะ ซะนะ อันนี้เป๋นนิทานก้อม มาเล่าสู่จู๊กั๋นฟัง ขีดไว้ก่อนเน่อ เดี๋ยวจะลืมไปนะ ขีดไว้ก่อน เอามาเล่าก่อนเตศน์ แล้วก็เดี๋ยวก็จะมีชั่วโมงตี้สองนี่ก็จะเล่านิทานยาวเนาะ จะมีเรื่องนิทานยาว อันนี้เป๋นเท้าเรื่องก้อมๆ ก่อน ต่อไปตะว่าธรรมนะลุงเนาะ อันนี้ก็เรื่องกรรมเหมือนกั๋นนะ มรดกธรรมน้อมนำมาเล็บไว้ละนะ ก็จะเตศน์หื้อศรัทธาได้ฟังกั๋นเน่อ ฟังธรรมกลางวันนะลุงเน่อ ตั๋วหนังสือมันโล่งเด้เฮ้ย ตั๋วหนังสือมันใหญ่ดี เป๋นเรื่องว่า ทำกรรมเนาะ อุทิศส่วนบุญกุศลหื้อแก่ผู้วายชนม์ อันนี้ก็เป๋นธรรมใหม่เน่อลุงเน่อ แสงเทียนสังฆภัณฑ์ เป๋นจะใดลองฟังบ่าเน่อ ก็เรื่องเกิดแก่เจ็บต๋ายน่ะนะ คือลูกเปิ้นต๋ายก็ทำบุญอุทิศนะ เป๋นธรรมทำบุญอุทิศเนาะ อ้าว ลองฟังบ่าเน่อ ศรัทธาเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อนิจจา วะตะ สังขาราติ สาธโว ดูราสัปปุริสะตังหลาย ต ตังญิงจายตะลำแล้วแถวเฒ่า ตังเจ้าภาพเก๊า ลูกหลานต้านเต้าเป๋นเจ้าภาพของงาน พร้อมตังหมู่วงศ์วานศรัทธาจาวบ้านมากั๋นนักหนา ปาปานมากปวงหลวงหลายมาฮ่วมกั๋นในงานนะ หน้าต๋าเบิกบานจิตใจ๋ผ่องใสผ่องแผ้ว กิ๋นข้าวอิ่มแล้วก็มาร่วมทำบุญ เตรียมใบบาตรแบงก์เตื้อมาแต่งอุดหนุน สงเคราะห์ทำบุญกับเจ้าภาพ อันว่าลูกต้านเปิ้นต๋าย ได้ลาพลัดพรากดับจิตจากต๋ายไป สุดแสนอาลัยห่วงหอย น้ำต๋าหยดหยาดย้อยคืนวัน เกยได้จ๋ำนันฟู่อู้ฟู่ เกยได้อยู่ตวยกั๋น นับตั้งแต่นี้ไปก็จักนอนหลับฝัน บ่ได้หันหน้าแถมซ้ำปอสอง บ่ปิ๊กปอกปองเต้าว่าคืนมา แสนโศกาโศกเศร้าฮักร้อยเต้าปันปูน ย้อนหมดบุญเสี้ยงเขตปุ่นดีสังเวชเวทนา องค์พระพุทธาตี้ไว้กล่าวสอนไว้ว่าอนิจจา วะตะ สังขารา อันว่าสังขารตังหลายนี้นา มันบ่มั่นเตี้ยง ฮู้บิดเบี่ยงไปมา ต๋ายก๋ายกาม้วยมิ่งมี ทรัพย์สิ่งเงินคำอัน ก็เอาน้อมนำตวยไปบ่ได้ ต๋ายละไว้เปล่าสูญ นอกจากบุญอุทิศไปหื้อกั๋น ว่าจกจ่ายซื้อกิ๋นของกิ๋นของตานะ บอกป้ออาจ๋ารย์ไปนิมนต์ตุ๊เจ้า เอาธรรมมาเล่าสวดอภิธรรม ต๋ามประเพณีอยู่มีอยู่เป๋นประจ๋ำ เป๋นพิธีกรรมศาสนาพุทธเจ้า หื้อหายโศกเศร้าโศกีต๋ามตี้ฮู้หันมานั้นแต๊แลนา มูลศรัทธาอาวอา ป้อแม่เกิดมาแล้วก็บ่ป๊นเกิดแก่เจ็บต๋าย เป๋นมันบ่ป๊นกฎหมาย อันว่าพญามัจจุราชมาอาฆาตราวี ต๋ายไปเป๋นผีแน่ๆ บ่ว่าหนุ่มแก่สาวจี เป๋นเศรษฐีร้อยล้าน หรือสถานตึงเมือง จีวิตรุ่งเรืองก้าวหน้า คนต่ำจ๊าตุ๊กข์ผ่าน คนหมั่นก๋านขี้คร้าน คนอยู่บ้านอยู่วัด คนเคร่งครัดศีลธรรม คนผิวดำผิวขาว คนหน้าง่าวคนใบ้ มียศใหญ่ศักดิ์สูง ตลอดฝูงบัณฑิตนักปราชญ์ คนฉลาดแตกฉาน คนในสงสารโลกหล้า เตี้ยงต๋ายคว่ำหน้ามรณา สัพเพ สัตตา สัตว์นานา น้อยใหญ่จุ่งฮู้ จุ่งคิดฮู้ได้ว่าสัจจัง จาติกำเนิดเกิดมาจาตินี้ บ่อาจลบลี้หนีหาย ความแก่เฒ่าชราพยาธิโรคา เจ็บปวดเมื่อยไข้ มรณะนั้นไส้เตี้ยงแต๊จักต๋าย บ่ว่าเจ้านายญิงจายถ้วนหน้า บ่ป๊นจากผ้าตอดบังสุกุ ล พระสงฆ์ต๋นบุญมาปงสังเวช มาปงธรรมสังเวชภาษาวิเศษพิจารณาว่า อนิจจา วะตะ สังขารา อุปปาทะวะยะธัมมิโน อุปปัชชิตวา นิรุชฌันติ เตสัง วุปะสะโม สุโข ดังนี้ เจ้าป้อนายแม่หนุ่มแก่ชะกั๋น ได้ปบได้หันตุ๊กวันบ่ขาดสละ แป๋งผาสาทปอบ่ตัน ต๋ายกั๋นตึงวัน เผากั๋นตึงวัน ร้อยเงินร้อยเงินปัน ปอบ่ค้าง จับลางเตื้อก็ใจ๊ผ่อนเงินดาวน์ คนสมัยนี้ชอบดังโสสาว แถมบอกไฟ ดังจ๊างฮ้องดังกึกก้อง ดนตรีปาดก้องระนาดเสียงดัง จ้างมาจ้างมาหลายตังค์ เสียเงินบ่น้อย เลยบ่โศกเศร้าสร้อยโศกี ปีติยินดีใค่หัวเหิดสู เปิดเสียงเข้าตู้ ออกลำโพงคนต๋าย ใก้โยงโยง บ่ฮู้บ่ซี้มีแต่คน คนแต่เก่าก่อนโบราณนะ เปิ้นได้เล่าขานกล่าวไว้ว่า ปีติมีไหน โศกตุ๊กข์มีหาละ ตี้กล่าวมานี้นั้นกล่าวต๋ามกำมี บ่ได้ควักจี้ติเตียนเล่านา ศรัทธาเจ้าข้าจุ่งพิจารณา ต่างมีปัญญาเหมือนกั๋นจู้ผู้ กึ๊ดขวาดฮู้หิมไผมัน คนปัจจุบันเปิ้นพัฒนาก้าวหน้า โอยหนอ ป้ออุ๊ยแม่ป้ามีแผวรำวง ฟังผ่อแล้วได้แต่ปลดปลง อัปมงคลสังเวชเน่อเจ้า แต่ตึงแก่ตึงเฒ่า บ่จ้างปากสักกำ ความโลภครอบงำเป๋นธรรมดา ไปเสียจอยเหมือนบ่โศกเศร้าสร้อยอาลัย คนตี้ต๋ายไปพรากหน้านั้นแลนา ตี้แต๊นั้นนา เปิ้นหื้อนึกเถิงความชราเฒ่าแก่ ความต๋ายแน่ดีหลีบ่หลีกหนีบ่ได้ บ่หลีกหนีไปได้ วันเกิดนั้นเฮาฮู้แน่ดีหลี วันต๋ายบ่มีล่วงฮู้ไปได้ พ่องก็ต๋ายในปุ่มในไส้แม่มารดา พ่องก็เป๋นเด็กขาอ่อนน้อย ต๋ายเสียจอยเร็วพลัน พ่องก็มาต๋ายปัจจุบัน ยามหนุ่มผิวหน้าจุ่มเปิงเปล่า เป๋นบ่าวเป๋นสาวอายุ 14 15 มัจจุราชมาค้ำคาราวี พ่องก็ต๋ายดี พ่องก็ต๋ายฮ้าย ต๋ามกรรมตอบสายไผมาละ พ่องก็มาสวกไม้เต๊ายังจ๋นต๋าย เตี้ยงจักเข้ามรณา พ่องก็ต๋ายด้วยโรคาพยาธิมาอาฆาตเบียนขี บ่ได้อยู่ดีสักเตื้อ น่าเบื่อหน่ายสังขาร บ่มีใผจักหลีกป๊นไปได้ บุญกรรมสร้างไว้ใผมัน บ่มีใผปันยื่นหื้อ เพราะใจ๋มืดตื้อมัวดำ ตั๋วได้กระทำไว้ก่อน บ่หยุดหย่อนหายหนีนั้นแต๊แลนา โสตุจนาศรัทธาตังหลาย อันมานั่งยายฟังอยู่พร้อมตังหมู่ตังมวล สมเปิงควรดีปงสังเวช ฮู้แจ้งเจต เหตุและผล เกิดมาเป๋นคนนึ่งจาติ อย่าได้ประมาทลาสา พิจารณาแจ้งถี่ มันบ่คงตี้สัจจัง สุขทุกขัง เศร้าโศกอยู่ในโลกสงสาร สุขสำราญเป๋นเตื้อหน้า กายเบื่อคืนวัน หมุนเวียนเป๋นผัน เวียนว่ายต๋ายเกิด บ่เป๋นตี้ผาเสริฐตางใน หมดลมหายใจ๋เขา ก็เอาไฟมาเผาซาก ไม้เลี่ยมขวากแตงปุ่ม นอนซอกซุม เยื่อหยาดน้ำเหลืองหยาดเนืองนอง ใส่เหียก่องเรี่ยราด หน้าขยาดปูนกั๋ว ควันไฟ ฟันไหม้มัว ตั๋วป๋า หัวแตก มันสมองไหล ต๋าสังเวชใจ๋บ่น้อย เผาศพเรียบร้อย เขาก็ปิ๊กป้อคืนมา ญาติกาปี้น้องคืนสู่แห่งห้องเกหา สามีกาภริยากลับมาสู่บ้าน เขาปากั๋นกล่าวตานจ๋าตานว่ากั๋วผี กั๋วผี แล้วว่ากิ๋นลำดีเขาก็จ่างจืดกั๋น ตกค่ำมืดเขาก็ปากั๋นมาปิดประตู๋ กั๋วผีมาจู๋หลอนหลอกว่าอั้น โอยหนอป้อแม่ศรัทธา อาวอามวลหมู่อันมานั่งอยู่ฟังธรรมนะ ได้น้อมนำมาขาบไหว้ถือดอกไม้เตียนธูปเตียนมีแป๋งใจ๋ดีผ่องแผ้ว พระสงฆ์เตศน์แล้วหื้อปอนนะ เอาไปหลับนอนนั้นแล้วก็กึ๊ดผ่อแม่นแต๊ กำมาก็กำสอนพระจินวรจะพระพุทธเจ้า ว่าบ่ว่าหนุ่มเฒ่า จุ่งพิจารณาว่าอนิจจาวตะสังขารา อันว่าสังขารตังหลายนี้นา มันบ่เตี้ยง ฮู้ความเงี่ยงไปมา ทุกขังนาเป๋นตุ๊กข์ ย่อมมามุ่นมุก ด้วยกิเลสตัณหา ความอยากนานา ร้อยแปดปันเก้า อนัตตานั้นเล่า ว่างเปล่าดอมดาย ล้วนแต่สมมุติทรัพย์สินตังหลาย มนุษย์ญิงจายยึดถือไว้บ่ได้ สร้างกรรมมาก๋านสร้างบุญไว้เมื่ออยู่ยังคน ฉายาเอวา เหมือนเงาเตียมตน ติดต๋ามบั้นดล จาตินี้และก็จาติหน้า เอาศีลแปด ศีลห้า มีเมตตาภาวนา กุศลนำปาจ้วยเจยบานค่ำเจ๊า พระพุทธเจ้าตรัสบอกเล่าเป๋นบาลีว่า ปุญญัง สุขัง จีวิตัง ขยัมมะหิ บุญย่อมหื้อความสุขตลาดสิ้นจีวิต จุ่งได้คิดรีบสร้าง อย่าได้อ้างว่าบ่มีเวลา อย่าได้เข้าใจ๋ว่ารูปก๋ายาของเฮานี้ยังหนุ่มยังแน่น ยังบ่เฒ่า ยังบ่แก่ เปียธิเข้ามาเบียดเบียนขวี กำอ้างมีสัพพะ วันศีลวันพระก็บ่ได้ไป วันศีลวันพระก็ว่าข้าบ่ได้ไป เมื่อเป๋นเมื่อยไข้เจ็บหลังปวดแอว ไปบ่แผ่วแข้งขากาด้าง เขาเอาเป๋นข้ออ้าง ก็เลยบ่ได้สงเข้าวัดเข้าวา บ่ได้จ๋ำศีลภาวนาใส่บาตร ก็ย้อนว่าประมาทลืมตั๋ว ลุ่มหลงมัวเมากากับคน อันว่ามัจจุราชเข้าใก้ เลยลวดบ่ได้ทำบุญ หายสาบสูญกับกำกล่าวอ้าง เลยบ่ได้สร้างบุญกุศลเป๋นตี้เปิ้งตนไปปายหน้า คนใต้ปื้นฟ้าหากตึงมี ตี้ไขว่าตี้นี้แลนา ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาอันกล่าวยังธรรมเตสนา เรื่องธรรมกรรม ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 โอ้ เตสน์ยาวเหมือนกั๋นนะหลวงเอ้ย ใจ๋แสนหน่อยยั้น คันตั้งมันตึงใจ๋ เตสน์ไปว่ากู้กู้มามาไปดื้อๆ เนี่ย โอ้ ถ้าใค่บ่จบหอ บอกว่าเล่มเจ้าว่าสีว่าดีวะนี่ มาเตสน์เข้าเตสน์เข้าในเสียงแสนไปดื้อๆ วะ เอ๊ะ มันเป๋นจะใด คันตั้งมาทำเตสน์ สุมาเน่อหลวงเน่อ ฟังกั๋นไปนะ โอ้ ตุ๊ วันนี้ยังเหมือนกู้เตอแฮะเนี่ย มันจะหื้อมันนะวะเนี่ย เตสน์ไปเตสน์ไปก็แสนไปดื้อเนี่ย อย่างอั้น เป๋นธรรมกรรมนะลุงเน่อ เป๋นธรรมกรรม ธรรมกรรมก็คือมันเป๋นแต่เอ๊ะกะ คนเฮาเกิดมาใจ๊กรรม ในธรรมเปิ้นก็บอกไว้ อนิจจา วต สังขารา สังขารตังหลายนี่ ยืนหยัดยืนอยู่ได้ ก็โดยอันนี่กะ ธาตุตังสี่พ่องเอ๊ะ นะ ธาตุตังสี่ ดิน น้ำ ไฟ ลม ประชุมกั๋น อยู่ได้นึ่งอัน ลมหายใจ๋เข้าออก แล้วก็คนเฮาบางคนก็ว่า เกิดมาแล้วปุ๊บเนี่ย บางพ่องก็มีกรรม บางพ่องก็ต๋ายตั้งแต่ในต๊อง ในธรรมเปิ้นว่านะ บางคนก็เกิดมาอายุ 14 15 เป๋นบ่าวเป๋นสาวก็ต๋ายไปว่ะ บางคนก็ซอกไม้เต๊ายันเฒ่ายันแก่ จ๋นว่าสู่เข้ามรณานะ อายุของเฮานี่มันเต้ากั๋น พ่องเกิดมาก็มีอายุวัสสาเฒ่าแก่แลหม่อนนะ อายุเป๋นร้อยปี๋ก็มี อย่างบางพ่องก็เกิดมาก็มีโรคภัยไข้เจ็บมาเบียดเบียนตลอด โอ้ มาฟังเจ้าป้อหลวงหนานเปิ้นเล่าเรื่องขอตานเนาะ สุมาเน่อ เปิ้นว่าป้อหลวง เปิ้นนั่งเล็งกั๋นหั้นก็อันสภาพก็เหมือนกั๋นสักผู้สักคน บางพ่องก็แข้งกุดขาด้นนี่นะ แล้วก็ยืนกะลาขอตานเนี่ย โอ้ คันเฮามาหันอย่างอั้นนี่ เฮาก็จะนึกภูมิใจ๋ในตั๋วเฮาเนาะ นึกภูมิใจ๋ในตั๋วเฮาว่า โอ้ เฮานี่ยังมีอวัยวะครบ 32 นะ บ่มีเสแข้งเสขา ก็ทำมาหากิ๋นได้เนี่ย แต่บางคนเนี่ย โอ้ เปิ้นก็เกิดมาใจ๊กรรมเนี่ยนะ เปิ้นก็อยู่ได้ อย่างตี้ตุ๊ลุงเกยหันตางต่างประเทศปู้นนะ เปิ้นก็แจกตานเหมือนกั๋นเนี่ย เปิ้นมาเนี่ย ก๋านกั๋นมาก็มีนะ ก๋านกั๋นมาก็มี มาฮับเอาของตานตี้เปิ้นแจกข้าวน้ำโภชนาอาหารเนี่ย คนเฮาเนี่ย อย่างอันนี้ก็เกิดมาใจ๊กรรมเนาะ ศรัทธาเนาะ ฉะนั้นก็ทำบุญไปเนาะ ไปวัดไปวา และซ้ำเตื้อก็อ้างว่า มีเวลาเอ๊ะนะ โอ้ เฮายังหนุ่มยังแน่นอยู่ ต้มต๋ายง่ายเตื้อแลเน่อเอ๊ะนะ อันนั้นถือว่าเป๋นประมาทว่ะนะ คนเฮานี่เฒ่าว่าหนุ่มว่าเนี่ย เมื่อถึงเวลาเนี่ย ลูกมาลุนไปก่อนป้อก่อนแม่ ป้อแม่ได้ส่งสการตานขาบลูกอี้ก็มีเนาะ ฉะนั้นก็จะไปประมาทในอายุของคนเฮา บางคนนั้นก็เจ็บเป๋นหยังสักเตื้อ โฮงยาก็บ่เกยเข้าอี้นะ อายุหมั้นยืนยาว โอ้ บ่จะไปก็งอบแงบกำเดียว เปิ้นก็ว่า โอ้ เป๋นบุญของเปิ้นเนาะ เนี่ย บ่ได้โป๊ขี้โป๊เยี่ยวนะ เปิ้นไปง่าย ไปก็ไปกำเดียว โอ้ อันนี้ก็เป๋นบุญแต๊เนาะ ศรัทธาเนาะ เป๋นบุญแต๊ตี้เปิ้นไปง่าย อย่างเปิ้นหลับเนี่ยเนาะ เปิ้นหลับต๋ายนะ เอ๊ะ ถ้าจะไปวอยๆ จาอี้น่ะเนาะ แต่บางคนก็เหมือนน่ะลางสังหรณ์เนาะ ศรัทธา เกยได้ยินได้ฟังเปิ้นว่านะ พ่องก็ โอ้ เป๋นหนี้เป๋นสินเนาะ เป๋นหนี้เป๋นสิน ก็ไปไล่ใจ๊หนี้ใจ๊สิน หนี้ก้อมหนี้ยอยตี้ไหนก็ไปไล่ใจ๊ โอ้ จ๋นป๊นหนี้ป๊นสิน ต๋ายไปอี้ก็มีนะ ศรัทธา เหมือนฮู้ตั๋วอะ บางพ่องก็มีขวัญดอกลูกเนี่ย ขี่รถสวนกั๋นว่ะ อี้นะ เปิ้นว่านะ ขี่รถสวนกั๋นไปแล้ว เอ๊ะ ก็มันมีใจ๋เอิ้นฮ้องตวยกั๋นว่ะ โอ้ ก็มันขี่รถสวนกั๋นไปนี่แต๊ๆ เนี่ยเนาะ แล้วไปเถิงบ้าน เปิ้นมาบอกว่า คนตั๋วนั้นเนี่ยเปิ้นต๋ายไปแล้ว เนี่ย มันแสดงหื้อหันจ้ะเนาะ แล้วแต่ก่อนเนี่ย คนเฒ่าเปิ้นบอกว่า กั๋นต๋ายเนี่ย เปิ้นจะมากอบฮอยตี๋นไป เป๋นตี้โกน่ะ เฮ้ย เนี่ย คนนั้นมันขึ้นมาแป๋งเฮือนเนาะ ขึ้นไปบนหลังคาบ่ไหนเนาะ อันก็ไปกอบไปบนหลังคาบ่ใหญ่ กึ๊ดในใจ๋แต่เป๋นละอ่อนก่อนเนาะ เปิ้นว่ามากอบเอาตี๋น มากอบเอาฮอยตี๋น ตี้เปิ้นไปไหนก็ โอ้ แล้วก็กั๋นเฮาไปเมืองฝางก็ได้ไปกอบเอาเมืองฝางมาเนาะ อันนี้คนเฒ่าว่านะ เอ๊ะ เปิ้นมากอบเอาฮอยตี๋นเนี่ย ก่อนนี่ตุ๊ลุงนี่จ๋ำได้นะ ศรัทธา เป๋นอะน้อยนะ เป๋นละอ่อนนะ กั๋นเวลาสุมาเนาะ เปิ้นต๋ายในหมู่บ้านเนี่ยเนาะ ต๋ายหนุ่มก็ต๋าม ต๋ายเฒ่าก็ต๋าม มันหลอกได้ดู มาตบฝาตบๆ ต่อยๆ นี่มีแต๊นะ อันนี้ก็เปิ้นต๋ายนะ ศรัทธา หมู่บ้านต๋าย โอ้โห ก็อยากวันตะค่ำแล้วนะ มันนอนบ่หลับอะ มันก็มาหลอกได้นะ เดี๋ยวนี้มันมีในหมดว่าไหนก็บ่ฮู้ ก่อนนี้เปิ้นจะเอาศพออกบ้านออกจ้องสุมาเลยเนาะ เปิ้นจะ มีน้ำหม้อน้ำไหเปิ้นค่อมหมดอะนะ กู้เสื้อกู้ผ้าหมด ปิดประตูฮู้กั๋นเนี่ย เอาทรายเอาเตามาหยาด ก่อนนะ มันกั๋วอยู่เฮือนนะเด้ ไปเถิงป่าแฮ่วเนี่ย โอ้ เฮานี่กั๋วได้หัน เดี๋ยวนี้ปุโต ก็ว่าเอาใผใค่หันนะ ลูกหลานใผใค่หันเนี่ย ป้ออุ๊ยเป๋นครั้งสุดท้าย ปุโต ลูมกั๋นไปเนี่ย ฮุกกั๋นไปนี่ละอ่อนนะ เขาบ่ใจ้กั๋วลูกนะ บ่ใจ้กั๋ว ไปผ่อหมดอะ ศรัทธาญาติโยมตังหลาย ก่อนนี่ก็ไปกั๋นว่าสุมาเนาะ กั๋นเปิ้นต๋ายหุงก้าไอ้น่ะ มันตึงบดๆ มืดๆ หน่อย สมัยเมื่อก่อนนะ ศรัทธาเนาะ เป๋นจี้ดู เดี๋ยวนี้ โอ้ย ต๋ายกั๋นบ่อยๆ อย่างใบไม้ร่วงเนาะ ต๋ายโดยโรคาพยาธิ โรคภัยไข้เจ็บพ่องนะ ต๋ายเปิ้นจี้เปิ้นแตง เปิ้นฆ่าฟันบั่นแตงกั๋นเนี่ย มันมีหมดอะ ศรัทธา ก่อนนี่มึนๆ นะ จะต๋ายดู แต่ก่อนนี่เป๋นละอ่อนนี่ โธ่ เป๋นปี๋ๆ เนี่ย คนจะต๋ายในหมู่บ้านนะ เพราะว่ามันนักจ๋าเนาะ แล้วเปิ้นต๋ายหนุ่มต๋ายก๋ำลำๆ จะมีเนี่ย เปิ้นต๋ายเฒ่า ถ้าบ่ต๋ายเป๋นละอ่อนนี่ก็ไปบั่นศพไว้นะ เถิงปี๋ก็อยู่หั้นมันจุนแจ้ง มันปิ๊งได้อะ มันปิ๊งได้เนาะ บ่ใจ้มีไฟฟ้าเนาะ แต๊ก่ะเนาะ เมื่อก่อนนี่เปิ้นใจ้มีไฟฟ้าเนาะ ไปตี้ไหนก็น่ากั๋ว เปิ้นจะไพคาก้าไอ้น่ะ เปิ้นก็ไปเอาสาวเนาะ ไปขอป้อขอแม่มาจ้วยกั๋นไพคา แล้วอันบ่าวสาวเปิ้นก็มาอู้กั๋นเนาะ ไพคานี่นะ แล้วก็ไปส่งสาวปิ๊กมาปิ๊กคนเดียวต๋ามกรมหลวงเนาะ ตะเกียงเจ้าพายุนะ ก๋างกองมันก็ อันโฮ่ก้าเนี่ยมัน เปิ้นปลูกไม้โฮกไม้เนี่ยมันมุงกั๋นเนาะ มันมุงกั๋นหมดอะ บ่ต้องมืดทึกอะ กองน่ะ ซอยกองแต่ละกองน่ะ เตียวไปตางหน้าดุ่มดุ่มดุ่ม ฮู้ว่าเป๋นใผอะเนาะ มันหลอกกั๋นง่ายๆ นะเมื่อก่อนนะ ผีอะ อันนี้อู้เถิงว่าสมัยมันเก่าลงเนาะ ผีก้ามหยังก้านี่มีแต๊ๆ มันมีไฟฟ้าแล้วก็ ผีก็ถ้าหายไปนะ กั๋วอาชญาน่ะเนาะ อันนี้อู้เล่าเถิงเรื่องสมัยมันเก่า เล่าเรื่องธรรมไปเรื่องผีอันนี้ ก็เป๋นธรรมปื้นเมืองเน่อ ธรรมกำเน่อ ศรัทธาเน่อ เอามาเล่าสู่จู๊กั๋นฟังกับปี้กับน้อง ศรัทธาญาติโยมตังหลาย ตอนนี้ก่อนจะประกาศงานหื้อหน่อยเนาะ เปิ้นฝากประกาศมานี่ก็ เต้าตี้อาจ๋ารย์เปิ้นประกาศมาก็ ปู๊น วันตี้ 7 ตี้ 8 ปู๊นนะ 6 7 8 พฤษภาปู๊นเน่อ เปิ้นก็ว่าขอเจิญร่วมพิธีวางศิลาฤกษ์ สร้างศาลาก๋านเปรียญ หรือว่าอเนกประสงค์อย่างเนี้ยนะ สถานตี้ก็ตี้ปู๊น ตี้สำนักสงฆ์สันตอทุ่งเศรษฐีปู๊นเน่อ เวียงป่าเป้าปู๊นนะเนาะ ตุ๊ลุงก็เกยไปหันละ ไปหันสถานตี้ มันอยู่ก๋างตุ้งก๋างนา ศรัทธา แล้วก็ใก้ถนนใหญ่เหมือนกั๋นนะ ก็เป๋นตี้เจริญอยู่ เปิ้นก็เอารถแมคโคร เอารถดั๊มมาถมตี้ กอบตี้ ยกปื้นขึ้นมาแถมเมกะ สถานตี้ก็กว้างอะละเนาะ เปิ้นก็จะมีก๋านสร้างศาลา สร้างศาลาปฏิบัติธรรมเน่อ ในระหว่างวันตี้ 6 เถิง 8 วันตี้ 6 เถิง 7 นี่ก็ 6 7 นี่ก็เปิ้นก็จะเตรียมสถานตี้ วันตี้ 8 พฤษภานี่ก็เปิ้นจะมีก๋านวางศิลาฤกษ์บ่าย 2 โมงปู๊นเน่อ เวลาบ่าย 2 โมง ก็ตั้งแต่เวลา 8 โมงเถิงเตี้ยงนี่ก็เปิดโอกาสหื้อศรัทธาญาติโยมเนาะ ปู๋จาแผ่นดงฤกษ์ก็ดี ทำบุญกั๋นต๋ามอัธยาศัยนะ จะทำบุญกั๋นต๋ามอัธยาศัย 11 โมงนั่นก็ถวายภัตตาหารเพล 13.30 น. พระสงฆ์ทางนั้นก็เจริญพระพุทธมนต์เนาะ แล้วก็เวลาบ่าย 2 โมง 19 ก็ประกอบพิธีวางศิลาฤกษ์เน่อ จากนั้นก็ปี้น้องตางปู๊นก็เจิญเน่อ โอ้ เปิ้นทำได้ยินกั๋นเนาะ แต่เอาไปประกาศวันปุธปู๊น ทำกำนะ วันปุธนี่ก็สถานีนี่ตางปู๊นเปิ้นฮับเนาะ แต่เดี๋ยวนี้ก็บ่ได้ฮับกั๋นเนาะ ประกาศไปละนะ ก็ขอเรียนเจิญกับศรัทธาญาติโยมไปร่วมบุญกุศลด้วยกั๋นเนาะ ต่อไปนี่ก็จะตั๊กตางไลน์หื้อหน่อยกั๋นเน่อ ศรัทธาเน่อ ตี้เปิ้นตั๊กมาตางไลน์ก็ขอบคุณแม่ครูเพลินพิศ ทิพย์พฤกษ์เน่อ ฟังจากตางเน็ตเน่อ โอ้ ขอบคุณเน่อแม่ครูเน่อ แม่ครูเพลินพิศ ทิพย์พฤกษ์นี่เปิ้นอยู่บ้านแป้น บ้านแป้น ฟังกั๋นอยู่แล้วก็แม่เดือนเพ็ญ ทิมหว่าง ก็ฟังอยู่เน่อเจ้า อยู่อันปู๊น หนองหาน น้ำบ่อหลวงอะเนาะ แล้วก็มีคุณแม่จิรพันธ์ โมป้อ นี่อยู่ปู๊น แม่ขะจานปู๊นนะ เวียงป่าเป้า แล้วก็มีโยมนวลนิช ชาวชาติเนาะ คุณแม่กันดา ศรีเนตร ฟังจากหางดงชัดเจนดี โอ้ แม่บุญยวง แซ่พัน แม่น้อยตวยเน่อ นี่ไปอยู่สันก๋ำแปงปู๊นเน่อ เจริญปอน ขอบคุณนะแม่เน่อ ฟังอยู่ แม่แสงเอ้ย ชุติวงศ์ แม่แสงเอ้ยนี่ก็อยู่แม่ย่อยสันทราย แล้วก็อันนี้โยมจากดอยน้อยพัฒนานะ หนองหานสันทราย แม่สีดา จากเวียงป่าเป้าตวย โอ้ อันนี้เมตตาบารมีธรรม หลวงป้อต้านพระครูสันติเจติยากรเน่อ ไหว้สานะครับเน่อ นี่เปิ้นอยู่ปู๊น วัดเกตการามนะ กลุ่มเทพารักษ์นี่ก็โดยมีชมรมนักวิทยุสมัครเล่นเนาะ หนองล่อง 1 เนี่ยก่ะ หนองล่อง 1 หนองเขียด 1 ดอยน้อย 1 นะ ขะจาวเนี่ย ขะจาวดง เก่ง บ้านหม้อ หลายอยู่เนาะ แล้วขอบคุณโยมชื่นใจ ไพวัน นี่เปิ้นอยู่ปางน้ำถุ โอ้ ตุ๊ปี้โจ้ ไหว้สาเน่อ ตุ๊ปี้โจ้ ตุ๊ลูกตุ๊หลาน เปิ้นอยู่คุมเนี่ยก่ะ คุมเคิงตางอันวัดพระบาทอุดมเน่อ ตุ๊ปี้โจ้ ตุ๊ปี้เลินเขาเนาะ แล้วก็โยมปี้น้อย ยุพิน หอมมาลา ตวย ฟังอยู่เจ้า แล้วก็มีขุนแผน สกาย 1 ยายมาตวยเน่อ แล้วก็แม่แดง อำพร แตนดอกไม้ตวย แล้วก็อุ๊ยสาว คุ้มตะวัน อุ๊ยสาว คุ้มตะวัน ฟังอยู่เนาะ ดอยสะเก็ดนะ โอ้ ป้อครูชัย ทองขันนะ ป้อครูชัย ทองขันนี่เป๋นหยังกับอาจ๋ารย์สะอาด ทองขันเน่อ วันนั้นสะอาดเนี่ย โอ้ย ตุ๊ลุง เวลาเปิ้นมีก๋านมีงาน รถด่วนขบวนพิเศษ เปิ้นมีงานอย่างอันตางสารภีก้านี่นะ เปิ้นจะเป๋นโฆษกพิธีกร โอ้ย ฟังแล้วโม่น เปิ้นจ่างอู้จ่างจ๋าเน่อ อาจ๋ารย์สะอาด ป้อหนานสะอาด ทองขันนี่นะ เปิ้นอยู่ เปิ้นเป๋นจ๋ารย์วัดพระธาตุดอยสะเก็ด ดอยหยังก่อ ป่าเกล็ดถี่นี่เนาะ ป่าเกล็ดถี่ ตุ๊ลุงก็ไปหันเปิ้นละนะ เปิ้นก็ยามเมื่ออันเปิ้นก็มาตี้นี่เหรอ วัดหนองเกิดเนาะ วัดหนองเกิดก็เกยมา เหลือแถม 10 นาทีสุดท้าย เดี๋ยวตุ๊ลุงจะลองเช็คคลื่นผ่อสักหน่อยเนาะ แล้วกำเดียวก็จะยอบยั้ง แล้วก็พักหื้อหน่อยนึ่ง กิ๋นน้ำกิ๋นท่า เดินไปเดินมา เรียกว่ายืดเส้นยืดสายหน่อยนึ่งนะ เปิดเพลงธรรมะหื้อสองเพลงนึ่งเองนะ แล้วก็มาเข้าช่วงตี้สองนี่ ช่วงตี้สองนี่ เล็บนิทานไว้สองเรื่องสามเรื่องก่อนเน่อ แต่ว่านิทานก้อม แต่ก็ยาวก็มีเรื่องนึ่ง ฉะนั้นก็กำเดียวจะลองมาเล่าหื้อฟัง ช่วงตี้สองเนาะ ศรัทธาเนาะ ช่วงตี้สอง อ้าว อันนี้สาย เจริญปอนโยม เจริญปอน ฮัลโหล เจ้า ไหว้สาเจ้าตุ๊ลุง อันนี้แม่ปานีก่ะ ฮะ แม่ปานีอะ เจ้า แม่เจ้า อ๋อ แม่ปานี มณีจร ก็แม่ว่าอัน เตศน์ไปเตศน์ไป ใค่อันเสียงบ่าใค่ดีว่ะ อ๋อ มันก็ดีอยู่เนาะ มันแสนเนาะวันนี้อันโห น่ากะตุ๊ลุงว่า เอ๊ะ มันอันเสียงแสนไว้นะ เสียงแสนไว้ ธรรมนี่ก็เวลาเล็บก็ว่าสิดีไว้ เวลาเข้าสนามแต๊ เอาไหนก็ได้ ใค่มันจบบ่ดู ธรรมกำอะ แม่เมาขี้เหล็กเนาะ โอ้ เจ้า กู้เตื้อนี่บ่โทรมาสักเตื้อแต๊ วันนี้โทรมา ขอบคุณหลายๆ เน่อ แม่ปานีเน่อ เจ้า หื้อกำลังใจ๋ตุ๊ลุงเน่อ โอ้ ขอบคุณ ขอบคุณ ขอบคุณแม่ปานี ก็ฟังอยู่นะ แล้วก็บ่โทรไหน มันฟังอะก็ มันได้เวลาบ่ แม่เมาขี้เหล็กฝาง สาธุเน่อแม่เน่อ โอ้ แม่ปราณี แม่เมาขี้เหล็กเน่อ อันนี้นี่รุ่นแรกเน่อ รุ่นแรกแต๊ๆ กับอันแม่จันสม จันสม มณีจร เจริญปอน เจ้า ไหว้สาเจ้าต้านหนาน โยมฟังอยู่เน่อ แต่ว่าก็บ่ได้โทร อันนี้แม่จันสีอะ แม่จันสีเนาะ สุขา อ๋อ แจ่งหัวลินอะ ฟังเจ้าแล้วก็แม่ มันมืด ฝนจะตกอะ โอ้ นั่นกะ ตอนนี้ก็แดดไปแล้ว เจ้าก็บดจะดีนะ แดดฮ้อนไปแล้วแม่เอ้ย ตอนนี้นะ ตุ๊ลุงได้เปิดแล้ว ที่มีบทอยู่ ดีละ ดีละ เจ้า ดีแล้วเนี่ย ไหว้สาเจ้า ขอบคุณเด้อ แม่จันทร์ศรีสุขา จากแจ่งหัวลินนะ แจ่งหัวลินฝาง เจริญปอน ครับ ตุ๊ลุง โอ้ อันนี้หนองเขียดหนึ่งเนาะ ปี้หนาน ปี้หนาน ครับผม ติดตามรายการตลอดครับ โอ้ ได้ทำม่วนเลยวันนี้นะ โอ้ นักแกนะ ไปเกือบแป๊มรอละ รุ่นไหนก็ได้ ครับผม หนองล่องเนี่ย หนองล่องก็ติดตามอยู่ครับ หนองล่องเนี่ยก็นอนฟังอยู่ครับ ดีกะ ดีกะ พุกก็มาอยู่ พุกก็มาอยู่ พรุ่งนี้ก็ เจ้านี่มีกิจกรรมวันศีลด้วยอ่ะ พุกอ่ะ เนาะ ครับ เดี๋ยวก็ฟังเนาะ ขอบคุณนะพี่หนานเนาะ ครับ ครับ โอ้ สาธุ สาธุ ครับผม หนองเขียดหนึ่ง อันนี้ชมรมนักจัดรายการ นักจัดวิทยุเนาะ สมัครเล่นวิทยุแดงเนาะ นี่ก็ชมรมของเปิ้นเนาะ พี่หนาน พี่หนานซิกใหม่ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ เสียงป้อยนี่แม่สีทอนนี่เนาะ แม่สีทอน เจ้า หนองบัว ฟังแต่เช้าแล้ว ฟังตุ๊ลุงไม่ทันแต่เนาะ ชัยปราการ พนักกะ ฟังธรรมไป เสียงดังซ่าๆ เสียงหยังก็หมูมันชัดมาเต็มกำอ่ะ ฮะนะ โอ้ ก็เดินตุปิจูเปิ้นแปลงเหรอกะ เจ้า ฟังพระบาทอุดมน่ะเนาะ เจ้า ดีแล้ว ดีแล้ว ก็เดี๋ยวก็แปลงอ่ะ เดี๋ยวตุปิเลินเขาแปลงอ่ะเนาะ เจ้า ขอบคุณหลายๆ เด้อ เจ้า เจ้า สาธุ แม่สีทอน ไหว้สาเจ้า ขอบคุณ ขอบคุณ หนองบัวชัยปราการเนอะนี่นะ ตัวแทนพี่น้องหนองบัวชัยปราการ พี่น้องหนองยาวก็มีนะ น้องหนองยาวอ่ะ เปิ้นเคยฟัง หนองยาวเดี๋ยวหน้าวัดเปิ้นมีกาดเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่อมรกะ โอ้ วันนี้ฟ้าบ่ฮ้องเนาะ วันนี้มีฟ้าฮ้อง เจ้านี่มีเนาะ วันนั้นวันหยัง วันจันทร์กับวันกาญเนาะ ฟ้าฮ้องก็ลุ่มก็ลุ่ม ฟังบ่ตันจบสักกำ บ่ได้โทรหาสักกำ แล้วก็อันนี้มาแลงนะ มันลำไข่มานะเด้อ คือเตอมาเจ้า เนาะ มันเป็นฟ้าเป็นฝนเนาะ วันนี้จะมาอยู่เจ้าวันเนี้ย ก่อนนั้นเนาะ เปิ้นก็ว่าวันถึงวันที่ 2 นะ จะมีฝนนะ เนาะ เดี๋ยวเป็นหยังก็เดี๋ยวรายการยกกันละ นั่นกะ เตศวันนี้ก็ดีแล้วก็สุดอยู่ อ๋อ นั่นกะ พอโดนรุ่นรถเก่าว่า เอายัง เอายังอ่ะ มันแสนหน่อย วันนี้เสียงแสนนะ มันฮ้อนก็ฮ้อน อิดก็อิดกะตุ๊ลุง มัน อันนั้นเนาะ ดีอยู่ ฟังก็ฮู้เรื่องที่ดีอยู่ ทำกำนั่นกะเล็บไว้ก่อน สิว่าดีไว้นี่ เนาะ ถ้าคำกำมันเนาะ อย่างอันน่ะ อย่างเปิ้นว่าน่ะก็ถูกอ่ะ ไปส่งแล้วก็ปิ๊กมาก็มากินกันเด้อเด้อเด้อ ทำกัน แม่นน่ะ พวกก็ เอ้ย เสาะหาธรรมมัน ยินดีเนอะ เจ้า พวกก็จะเสาะหาธรรมมันน่ะ ดี เนี่ยก็ ตายบ่เน่า เน่าบ่ตายนะ เสาะหาปาดเนอะ พี่นานเนอะ เจริญปอน กราบไหว้สาตุ๊ลุง ตังใดจ๊ะ ฟังอยู่เนอะ โทรอยู่บ้านปะหานะคะ แม่สุมาเจ้า โอ้ แม่หลวงสุมา กำลังจะโทรติดเดี๋ยวนี้ดู ดีกะ ดีกะ แม่หลวงสุมา ลังกาพิน มาแล้ว เจ้า ฟังตุ๊ลุงมาเจ้าก็ฟังแต่โทรติดติด เอาไลน์ เอาไลน์ เอาแต่ก็เอ่ยไลน์เอาเนอะ อ่ะก็ได้กะ ไม่เป็นหยัง อัน 3 โมงถึงตื่นเนาะ ก็น่าลุงว่ากับเจ้านี่ก็ตื่นเจ้า เจ้า พบก็ต้องตื่นเจ้า เจ้า ขอบคุณแม่หลวงเนอะ สาธุ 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 อันนี้เปิ้นอยู่ป่าห่าเนอะ ป้อหลวงทวี แม่หลวงสุมา ลังกาพิน อันนี้เปิ้นปิ้นช่างเนอะ แปลงห้างโคขันตั้งก้ำสังอะได้หมดอะ แปลงใบสีหยังนะ ได้หมดอะ ห้างโค เจริญปอน พระเจ้าตุ๊ลุง แม่อุ้ยอินฟังอยู่เนอะ อุ้ยอินมาแล้ว อุ้ยอิน ลือกับยอง เจ้า อุ้ยอินนี่ก็อยู่แม่สาบสะเมิง ก็ฟังธรรม ฟังธรรมะเนาะ เอาเนี่ย อายุ 82 เนี่ยตุ๊ลุง โอ้ 82 เลย เจ้า 82 เนี่ยนะ ดีอยู่ ดีอยู่ ปุโต เสียงป้อยจะดีเหรอ เสียงพลังเสียงดีอยู่ เจ้า เจ้า เป็นกำลังใจตุ๊ลุงตลอดนะเจ้า ขอบคุณหลายๆ เนอะ อุ้ยอินเนอะ เจ้า สาธุ แม่สาบสะเมิง ปุโต เสียงแจ๋วอยู่เนอะ อุ้ยอินเนอะ 83 นี่นะ มาแล้ว คุณอารมณ์ดี แม่จันสม มณีจักร เจ้า เจ้ามาเปลี่ยนนามสกุล นมัสการเจ้า เจ้ามาเปลี่ยนนามสกุลมณีจรนั่นนี่ มณีจักร วันนี้เที่ยวเนี่ย ปททม แหวนแม่เหลือง จดลุ่มดังเก็บไป หักปืน นั่นนี่ ก้อยกับระวังมันเด้อ เอาเจ้า โอ้ ฟ้าก็ฮ้องกระลุ่มกระลุ่มเนาะ โอ้ เอาอยู่กะ เดี๋ยว นี้มืดขนาด โอ้ ตกอยู่เนอะ ถ้าจะตกปืนเมื่อคืนกันเนาะ อันบุญนี่เอากำ ไหนตก ตู้มาว่าอัน ฮะ เนี่ยทำเสียงบ่าป้อย เสียงบ่าป้อยนะ มันเสียงแสนนะ แสนในใจเปล่าเนี่ย สั่นไปฮะ ฟังได้ชัดเจนดีเจ้า โอ้ ขอบคุณหลายๆ นะ เจ้า เจ้าเนี่ยเอาดีได้กำ เจ้าเนี่ย ปอตุ๊ปอน้อย บุญปันจุปอโชมอ่ะ ปอตุ๊ 99 เปอร์เซ็นต์ ใหญ่มวยวัดเลยเนาะ ปอตุ๊ใจดีก็ได้นะ วันนี้เอาไหนก็ได้นี่ มีไป เนี่ยฟ้าฮ้องอ่ะ ฮ้องค่ะ ฮ้อง อ๋อ ตกก็ตกดี ตกงามเนอะ น้ำบอกว่าจะปิดสถานีเนี่ยก่อน เดี๋ยวนี้ปิดไปแล้วนะ ได้ยินแล้วนะ เดี๋ยวนี้ปิดเนี่ย อ๋อ เมื่อคืนว่าก็ อ๋อ ถ้าฝนตกฟ้าฮ้อง โอ้ ปิดแล้ววันนี้ หลวงพ่อใหญ่ดู เปิ้นจะแปลงน้ำมนต์ เปิ้นจะสวดมนต์นะ เกมเนอะ เกมไว้ อ๋อ จะไปให้ได้ปิดเนอะ โอ้ กันเปิ้นได้ออกแล้ว มันต้องฟ้า ให้กำลังใจเนอะเจ้า ขอบคุณเนอะ แม่จันสมเนอะ สาธุ เจ้า สาธุ นมัสการเจ้า เอาน้ำสาย น้ำสายหนึ่ง เอาน้ำสายหนึ่ง น้ำสายหนึ่งก็พักกันครับ เจริญปอน กราบนมัสการเจ้า เจริญปอนโยมอยู่ไหน สีโพเจ้า แต่เจ้า อ๋อ แม่บ่ตันสักกำอะ แม่สุแก้วอะ เจ้า ศรีโพธารามเนาะ เจ้า ศรีโพธาราม โอ้ ดีกะ ฟังอยู่ สารภี แต่ เจ้า เจ้านี่สีอัน ศรีละพรมากำเจ้าน่ะ ศรีโพธารามมานี่ ฝ่ายแดงฝ่ายน้ำเงินอ่ะ เจ้า ถ้าแล้วรอบสองมาถัดมาน่ะ เจ้า ศรีละพร อ้าว ขอบคุณเด้อ เจ้า เอาละ ตุลุงขอหยอบอย่างให้กันเด้อ เนาะ ขอบคุณกูเสงกูทรายเนอะ เดี๋ยวพักให้หน่อยนึงเนาะ เดี๋ยวก็มาปะกันรอบสองกันต่อไปเด้อ สาธุ สาธุ เอาแล้วศรัทธาญาติโยมทั้งหลาย เจริญปอนเน้อ เจริญปอนช่วงตี้สองสุดท้ายนะ มาปบมาปะกับป้อออกศรัทธากั๋นแถมช่วงนึ่งเน้อ วันเวลานี่ก็โวยเนาะ ได้ชั่วโมงป๋าย ความจริงนี่กั๋นว่าเวลาเฮาอู้บ่ออกนะ มันแตนนี่นะเนาะ ชื่อว่ามันตันนี่นะ ผ่อกับเวลาน่ะ เวลานี่ยังมาจ๊าล้ำเลยนะ แค่เวลาเฮาอู้ม่วน เตธรรมม่วนเนี่ย โอ้ กำเดียวก็เสี้ยงเวลาแล้ว แต่ว่าในเตธบ่ม่วนนะ ขอสุมาด้วย กานั้นนี่ต้านตังหลายก็ก่ำลังฮับฟังรายการสารธรรมยามบ่ายเน้อ ต๋ามปกติ ก็จะเป๋นรายการของต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ เปิ้นจะมาเข้ารายการวันปุธ วันพัด วันศุกร์นะ วันปุธนี่ก็เป๋นรายการสนทนาร่วมรายการโดยอาจ๋ารย์พระครูสุเมธธรรมเสวีนะ เปิ้นก็จะมาสนทนาธรรมกั๋น แล้วเปิ้นทาย เปิ้นก็จะมาถามปัญหา เปิ้นก็แก้ปัญหากั๋นเนาะ ต่อจากนั้นว่านี่ก็เฮาก็มาฟัง วันพัดเปิ้นนี่ก็ โอ้ เปิ้นอู้ม่วน ตุ๊ลุงก็ฟังจ๋นจบอะนะ เปิ้นอู้ปะติดปะต่อกั๋นดีเน้อ ธรรมนำธรรมกำสอนของเปิ้นน่ะ เปิ้นบรรยาย เปิ้นจะเตอย่างตุ๊ลุง ตุ๊ลุงเนี่ยเอาธรรมมาเลบเยียะกะ มันสไตล์ไผมันเนาะ ตุ๊ลุงจะมาอู้อย่างเปิ้นก็มันจางอะ แม่น้อย แม่น้อยกาดนัดเปิ้นว่าดอก ตุ๊ลุง ตุ๊ลุงยังบ่หัดเป๋นนักเตสน์เอ้ยดอก ก็ตุ๊ลุงมันไปบ่ได้ ก็เอาหมู่เนี่ยกะ เอาเต็มแล้วบ่แบ้เนี่ย ตุ๊ลุงว่าเนี่ยกะ เอ้า มันเป๋นไปบ่ได้เนาะ แต่มันจะเสียงานเปิ้น ก็มาไล่โผดนี่ไปกะ แล้วก็อัน เปิ้นก็จะได้มาเข้ารายการ เพราะว่าวันนี้ก็เปิ้นไปทำธุรกิจหรือว่าศาสนกิจเนาะ แล้ววันนี้ก็เป๋นวันโกนวันห่อวันเนบ พูกก็เป๋นวันพระวันศีลเน้อ ศรัทธาญาติโยมตังหลาย พูกก็ปากั๋นไปวัดไปวา ตี้เปิ้นไปได้ก็ไป ตี้เปิ้นไปบ่ได้ ตี้เปิ้นปิดวัดนี่ก็มีนะ ศรัทธาญาติโยมเนาะ แต่บางตี้บางแห่ง พระเณรนี่ก็เป๋นด่านหน้าเหมือนกั๋นเน้อ อย่าง อสม. เหมือนกั๋นนะ เวลาญาติโยมขึ้นมาทำบุญ ต้องมาหื้อศีลหื้อปอนเปิ้นเนี่ยนะ เปิ้นมาทำบุญวันเกิด ซ้ำเตอก็ฮ้อมฮู้ว่าไผเป๋นไผอะเนาะ ของเอ้ มันจะว่าหันเป๋นโตดุ่มๆ แล้วเตอก็ไปติดคนนั้นมาติดคนนั้น มันก็เอี้ย ศรัทธา เป๋นด่านหน้าเหมือนกั๋นนะ ตุ๊เจ้านะ ซ้ำเตอก็ใส่แมสสองจั้นก็มีนะ ตุ๊เจ้าบางตุ๊นอะ ซ้ำตุ๊เจ้าบางตุ๊น ซ้ำเตอบ่ไปไหนเลยนะ อยู่กับวัดเอี้ยกะ ไปออกฮับตานเนาะ แล้วก็แหมอย่างนึ่ง ศรัทธาญาติโยม เป๋นก๋านตี้ว่าไป เดี๋ยวนี้มันก็ ถ้ามาวัดนี่เนี่ย บ่ให้มันดีก็บ่เป๋นหยังเนาะ พัดลมมันปัดดี มันโล่ง เหมือนกับเฮาไปปู๊นนะกะ ตี้ดอยนางแก้ว ดอยนางแก้วนี่มันตี้บุนดอยโด ลมก็จอยดีฮะเนี่ยนะ แล้วก็ไปนอนปู๊นคืนนี่เย็นดีนะ ยังได้ห่มผ้าอยู่เหมือนกั๋นเน้อ ก็เป๋นตี้สถานตี้รอยต่อเนาะ ศรัทธาญาติโยมก็ขออนุโมทนาเน้อ ปี้น้องตางเมืองฝาง ตางแม่อาย แม่อายก็แม่จันสม มณีจักร โอ้ อันนี้ก็รุ่นแรกเปิ้นโทรมาเป๋นตั๋วแทน ปี้น้องตางแม่อายก็ฟังกั๋นหลายคราวแล้วนี่ ไปตางปู๊นน่ะ ตางฮิมวัดเนี่ยก็ปู๊นน่ะ ไก๋ๆ ปู๊นน่ะ เปิ้นจั่งโทรมา โพสต์มาตางห้วยโมงน่ะ สันตุ่นโมงเลย แม่ศรีโนนศรีจมกั๋นน่ะ มาตอนนี้ก็ฟังกั๋นหลาย โพสต์มาตางพี้ ตางหน้านุงสูงซอง เฮาก็ฟังกั๋นอยู่เนาะ สท.มนตรี เทพวงศ์เขาก้านี่ มาตางปอเล่ง ปอเล่งอันนี้เขาน่ะ อันอมร วงศ์สายยะเขาเนาะ เปิ้นธุรกิจตางน้ำเขาละงามเด้อน่ะ โพสต์ไปตางปู๊นก็มีหน้าคำเขา หน้าพันเขา หน้าตูมเขานี่ ปอเล่งโลดเขา หน้าทินเขานี่ หน้านุงสูงซอง ปอบุญศรีญาณะเขานี่เนาะ ตางปู๊นก็ฟังกั๋นนะ ตางห้างต่ำปู๊นนะ ตางห้างต่ำปู๊นก้า โอ้ ธาตุบุญดอยเมื่อก่อนเนี่ย เกยไปแอ่วเนาะ ตี้เปิ้นมีประเพณีปู๊นนะ อาจ๋ารย์ต้านพระครูเนาะ เจ้าคณะตำบล กั๋นไปมันก็จะไปนมัสก๋านเปิ้น ปดมาตางสันตุ่นโมง มาตางบ้านค่ายนก บ้านค่ายใน หน้าเมืองเขานี่ แม่มะลิวัลย์เขาน่ะเนาะ ฟังกั๋นอยู่ก้า ปดมาตางปี้อ้ายฮงยนต์เขานี่ นี่ ตางป้อเล้งณรงค์ กิตติวงศ์เขานี่ โอ้ สบายแล้วเนาะ ป้อเล้งณรงค์ ปดมาตางบ้านสันตุ่นหมื่อ โอ้ วันนั้นก็ไปปะป้อหลวงสีมาเนาะ 90 แล้วกั๋นเนาะ ป้อหลวงสีมาเปิ้นก็ยังไปดอยนางแก้ว ไปตั๊กตายเปิ้นอยู่เนาะ ตั๊กตายกั๋นไปเรื่อยๆ ศรัทธาญาติโยม ต๋อนนี้ไปตุ๊ลุงก็เอานี่มาไหว้กั๋นเน่อ โอ้ ความเฒ่าความแก่ อันนี้ปัญหานี่ตึงได้กั๋นแล้วเนาะ ภัยจากความแก่ เปิ้นบอกว่า ตี้ดำแล้วกลับขาว นี่ ตี้ยาวกลับสั้น นี่ ตี้มันยาวแล้วกลับสั้น ตี้หมั้นแล้วก็กลับคอน ตี้หย่อนแล้วก็กลับตึง นี่ ตี้สึ่งแล้วก็เซอะ มันเป๋นหยังอะ ใผตอบได้พ่อง นี่ เอามาเล่าสู่จู๊กั๋นฟังได้ศรัทธา ตี้ดำแล้วก็ขาวนี่มันก็คือผมโหเฮาเนี่ยนะ ผมโหเฮา มันก่อนนี่เฮาดำ เดี๋ยวนี้ก็เลยเป๋นสีขาวไป หงอกไปเนี่ย มันเป๋นธรรมชาตินะ คนเฒ่าคนแก่ แล้วก็ยาวแล้วก็กลับสั้นก็คือสายต๋าเฮาเนี่ย สายต๋านี่ก็สำคัญเน่อศรัทธา อย่างตุ๊ลุงกั๋นบ่ได้ใส่แว่นนี่อ่านธรรมบ่ได้เนาะ นะ เพราะว่ามันแก่แล้วนี่ สายต๋าเนี่ย โอ้ ก็ดีแต๊มันมีตั๋วจ้วยแต๊ เอา กั๋นมีแว่นต๋าเนี่ย โอ้ ไปเยียะเฮือน่ะเนาะ ต้องใส่แว่น แต่บางคนเนี่ยเปิ้นใส่แว่นต๋าเปิ้นอย่างดีนะ เปิ้นก็บ่ใส่แว่น แล้วก็ตี้หมั้นแล้วก็กลับคอนนี่ก็คือฟันเนี่ยนะศรัทธาเนาะ ตี้หมั้นแล้วก็กลับคอน ตี้หมั้นแล้วเขาก็คือเขี้ยวเฮาเนี่ยก่ะนะ ตี้หย่อนแล้วก็กลับตึงก็คือหูเฮาเนี่ย มันมีตึงอย่างเดียวน่ะคือหู หมู่นั้นเนี่ยหย่อนยานว่าตึงอย่างเดียวคือหู แล้วก็ทรงจ๋ำความจ๋ำเนี่ยนะ คือว่ามันบ่แน่นอน คือว่าสัญญาไม่แน่นอน ได้แก่ความจ๋ำนะ ความจำได้หมายรู้นะ อันนี้ก็เอามาเล่าสู่จู๊กั๋นฟัง เอาละ ถ้าเล่านิทานละศรัทธาเอ้ย เล่านิทานก้อมมันสักเรื่องสองเรื่องก่อนนะ ศรัทธาญาติโยมตังหลาย นิทานนี่ก็มีอยู่เลยๆ ก็เอาเรื่องนี้มาว่าก่อน เรื่องพระธรรมิกเถระ พระธรรมิกเถระเจ้าผู้เป๋นตี้ปึงแก่บุตรและภริยา นี่ มีเรื่องเล่า อันนี้บ่ยาว สองสามเรื่องนี่เผลอเนาะ บ่ยาวเนาะ คือมีเรื่องมาว่า ในกรุงสาวัตถี มีอุบาสกคนนึ่ง เปิ้นก็ละลูกละภรรยา ทิ้งลูกทิ้งภรรยา ออกไปบรรพชา ได้สำเร็จเป๋นพระอรหันตา นี่ ก่อนนี้เปิ้นสำเร็จง่าย แล้วก็แนะนำบุตรภริยาออกมาบรรพชาบวชตวยกั๋น แล้วก็สำเร็จเป๋นพระอรหันต์เหมือนกั๋นว่ะ นี่ เมื่อมีผู้สรรเสริญพระพุทธเจ้า ก็เลยตรัสว่า บรรดาบัณฑิตตังหลาย ผู้บ่ควรมุ่งความสำเร็จว่ะ เพราะหันแก่ตนและก็ผู้อื่นเป๋นใหญ่ ควรถือเอาธรรมเป๋นใหญ่เน่อ นะ ถือเอาธรรมเป๋นใหญ่ คือถือเอาศีลปัญญาเป๋นใหญ่ดังนี้นะ นิทาน เปิ้นว่าเรื่องนี้เปิ้นจี้หันว่า คนดีย่อมทำดีหื้อแก่ตนและผู้อื่นได้ นี่ อันนี้ก็จบลงไป แถมเรื่องนึ่ง บ่ยาวเหมือนเก่า แถมเรื่องนึ่งเปิ้นก็บอกว่า เรื่องก๋านฟังเน่อศรัทธาเน่อ ก๋านฟัง สุสสูสัง ลภเต ปัญญัง ฟังโดยดีย่อมเกิดปัญญาเนาะ ก๋านฟังนี่เป๋นจาใด ลองฟังผ่อ เรื่องนี้มีมาว่า คราวนึ่งชาวกรุงสาวัตถีนี่จักจวนกั๋นไปฟังเตสน์ฟังธรรมเป๋นหมู่เป๋นหมู่นะ เป๋นหมู่เป๋นหมู่ เปิ้น โอ้ วันนี้เน่อ เปิ้นประกาศโอ้ ก่อนนี้เปิ้นป่าวเอา ป่าวโดยปากเอา ปากว่าไปไล่ป่าวประกาศ ว่าวันนี้นะ ตุ๊เจ้าเปิ้นจะมากั๋นหลายเน่อ นะ เปิ้นจะมาเตสน์ธรรมโต้รุ่งนะ ตึงคืนเลยอะไอ้นะ ปรากฏว่าจาวกรุงสาวัตถีนี่ก็ปากั๋นไปฟังธรรมกั๋นเป๋นคณะเป๋นหมู่เป๋นหมู่อะนะ อยู่ต๋ามแถวถนนหนตางของตนพ่อง นี่ อยู่ต๋ามแนวต๋ามถนน ตนประกาศ นะ ประกาศกั๋นว่าจะฟังธรรมตลอดรุ่ง จะฟังธรรมโต้รุ่งกั๋นนะ เอ้ยนะ แต่บ่มีใผ แต่ก็บ่อาจฟังตลอดรุ่งได้นะ เพราะอย่างใด บางคนบางพวกนั่นก็นึกเถิงสามีว่ะ อ๋อ นึกเถิงภริยาว่ะนะ แล้วก็ปิ๊กบ้านปิ๊กจองกั๋นไป โอ้ ค่ำไหวแล้วเว้ยนะ เป๋นห่วงตังบ้านนี่นะ ปากั๋นปิ๊กไปบ้านไปจอง ปิ๊กไปเป๋นห่วงลูกเมียตังบ้านนี่ก่ะ บางพวกก็นึกว่าบ่ปอใจ๋แล้วนะ บางพวกก็นึกบ่ปอใจ๋ แล้วก็ปิ๊กไปนะ เขาปิ๊กเขาก็ปิ๊กเว้ย เอ้ยก่ะ เปิ้นปิ๊กก็โตปิ๊ก เอ้ยก่ะ บางพวกก็ง่วง ก็ใค่หลับ ก็ปิ๊กไปนอนบ้าน อี้ก็มีนะ อยู่มาวันหลัง พระพุทธเจ้าก็เลยทรงทราบ จึงตรัสว่า ปุถุชนโดยมากย่อมติดอยู่ในโลกสงสารนะ ติดอยู่ในครอบครัว จวนผู้อื่นออกจากโลกได้ย่อมมีน้อยนะ คือจะตัดจากครอบครัวนี่จะมาบวช จะมาบวชก็ซ้ำหายาก ขนาดมาฟังธรรมคืนเดียวก็ยังบ่พอนี่นะเนาะ ดังนี้นะ แล้วก็เปิ้นก็จี้หันว่า ก๋านฟังธรรมเป๋นของฟังได้ยากนะ เป๋นของฟังหาได้ยาก แต่ตั้งไหนตั้งไรมาแล้ว ผู้ตี้มีนิสัยดีย่อมเป๋นผู้ตี้ชอบฟัง เนี่ยเนาะ ศรัทธาเนาะ อย่างศรัทธาเฮาชอบฟังคือกั๋นเนาะ บางผู้เปิ้นชอบเปิ้นก็ว่านี่ ฟังธรรมอะ กิ๋นพริกดำกับเหล้าน่ะ กับข้าว ฟังกำเหล้า กิ๋นลาบจุ่ม มันจะว่าจ๋ำนวนนั่นน่ะเนาะ อันนี้เป๋นอันเรื่องก๋านฟังเนาะ แล้วก็มีแถมกำนึ่ง ศรัทธา มีแถมเรื่องนึ่ง พระอาคันตุกะ 500 ต๋น พระอาคันตุกะนี่คือพระแขกดู พระตี้เปิ้นมาตี้อื่นเนี่ยกะนะ มีเรื่องมาว่า มีพระภิกษุ 500 ต๋นกั๋นเน่อ ศรัทธา นั้นจะน้อยๆ นะ 500 ต๋น อยู่ในแคว้นโกศล ไปออกบรรพชาแล้วก็ออกเดินตางไปสู่พระเชตวันนะ เข้าไปเฝ้าพระพุทธเจ้าแล้วก็ตั้งใจ๋ฟังธรรมเน่อ ตั้งใจ๋ไปฟังธรรมพระพุทธเจ้า พระพุทธเจ้าก็ทรงแสดงธรรมหื้อฟัง ฟังว่าบัณฑิตควรละธรรมดำ ธรรมดำนี่ธรรมตางบ่ดีนะ ควรอบรมตางขาว ตางขาวในตางธรรมกุศล ตางขาวในตางดี ควรออกจากอาลัยนะ มาสู่ความบ่มีอาลัยนะ หมายความว่าอาลัยตางบ้านตางจอง อาลัยลูก อาลัยเมียกั๋นเนาะ ควรยินดีในความวิเวก วิเวกก็คือความสงบเงียบเหงา เงียบมันจะเหงาอะ คือปลีกวิเวกอะ ตี้เปิ้นว่าไปสงบนะ บ่หื้อได้ยินเสียงหยังก็ได้ตั้งใจ๋บำเพ็ญภาวนา ควรทำจิตใจ๋หื้อบริสุทธิ์จากเครื่องเศร้าหมองนี่ แล้วก็ควรอบรมจิตใจ๋ในธรรมอันจักได้ฮู้ดี ควรยินดีในก๋านสละตัณหาอุปาทานนะ แล้วก็เมื่อทำได้อย่างนี้แล้ว จึงจักว่าสิ้นกิเลส จักถึงนิพพานดังนี้ นี่ เรื่องนี้เปิ้นก็จี้หื้อหันว่าอย่างอี้เน่อ ศรัทธาเน่อ เปิ้นว่าภิกษุ 500 ต๋นนั่นนะ 500 องค์นั้น ปรากฏว่ามีนิสัยชอบธรรมดำว่ะนะ แต่ได้ฟังธรรมพระพุทธเจ้าแล้วก็เลยชอบไปตางธรรมขาว ก็คือธรรมก๋านกุศลนั่นเอง เนี่ย จบลงไปซะละ อ้าว ตุ๊ลุงขีดไว้ก่อน อั้นจะลืม อันนี้ก็เป๋นนิทานธรรมเน่อ ศรัทธาญาติโยม นำยกมาสาธกหื้อศรัทธาได้ฟังกั๋น พูกเจ๊าตุ๊ลุงก็เซาะหามาแถมนะ เซาะหาธรรม เซาะหาตี้อันยาวแล้วนี่ อี้นะ เป๋นธรรมอันยาวแล้วนี่ แล้วก็เซาะธรรมบรรยายจ้ะ พูกเจ๊านี่นะ เพราะว่ามันมีกิจกรรมนี่นะ กิจกรรมนี่มันคือว่า มีไหว้พระฮับศีล เพราะว่าพูกเป๋นวันศีลตวยลอ พูกเป๋นวันศีลตวย เอาจิตเอาใจ๋ใฝ่ในอันธรรม ก็จะเป๋นก๋ำลังใจ๋หื้ออี่ป้ออี่แม่เฮาตี้ไปวัดไปวาบ่ได้ แต่ว่าตุ๊ลุงก็จะเป๋นเก๊าเป๋นโห นำโยงข้าวบาตรก้าสุมาขันแก้วตังสาม โยงข้าวพระเจ้าก้าอี้ก่ะนะ แล้วก็จะปั๋นศีลปั๋นปอนหื้อกับป้อออกแม่ออกศรัทธาญาติโยม แล้วก็จะได้สวดนะ สวดอัน พญานกยูงทอง อุตเตอะเป แผ่เมตตาโยงกุณโลง เอ้ยนะ สวดกุณโลม แผ่เมตตา อิตังยังกิญจิ เอ้ยนะ แล้วก็วันตาหลวงวันตาน้อย ก็เป๋นอันว่าเรียบร้อย แล้วก็จะได้เสาะธรรมมาเตสน์ต่อจากนั้นไปแถมเนี่ย แล้วก็ประกาศข่าวสารงานบุญต่อไป เอ้ยนะ อันนี้ของตุ๊ลุงตึงเป๋นอย่างเอี้ยนะ เอาอันนั้นหน่อย เอานี่หน่อยมาผสมประสานกั๋น คือว่าเป๋นสัพเพเหระนะ สัพเพเหระก็คือมันอย่างกับเปิ้นแกงแค่ อันนี้เอามายิงไว้ก่อนเนาะ ศรัทธาเนาะ อันนี้เป๋นมนต์งานสันเหล้า เอามาต่อแถมท้ายแหมสักหน่อยนะ เปิ้นว่า เรื่องของแม่ญิงนี่เนาะ อันนี้ของอาจารย์บุญเพลิน ยาวิชัย แม่ญิงตี้งาม ก็แม่ญิงละปูน แม่ญิงใจ๋บุญ เป๋นแม่ญิงเจียงใหม่ เปิ้นเอาเป๋นกำหลิ้นกำ ถ้าเป๋นแต๊กะ มันจะหลิ้นนะ แม่ญิงใจ๋บุญก็คือแม่ญิงเจียงใหม่ แม่ญิงตี้เปิ้นใจ๋ใหญ่ก็คือแม่ญิงเจ้าเมืองแพร่ เมืองแพร่ปู้นน่ะ แม่ญิงฮักแต๊ๆ ก็คือแม่ญิงเจียงฮาย นี่ เข้าไปเจียงฮาย แม่ญิงขี้อายก็คือแม่ญิงกว๊านพะเยา แม่ญิง โอ้ อันนี้ว่ากะ ขี้เหล้านี่ แม่ญิงขี้จม โอ้ มา โอ้ เอาไป เอาไป ว่าแล้วก็เดี๋ยวไปอีกจ้างหัวกะ เอา อันนี้กำก่อน ศรัทธาเนาะ เรื่องของหน่อนะ ศรัทธาญาติโยม หน่อนี่เป๋นกำตี้สูงเน่อ สูงอย่างใดตุ๊ลุง ก่อนๆ นะ เฮาฟังแล้วเปิ้นเล่านิทานก้า เปิ้นนี่มีซอก้า หน่อพระเจ้า อย่าไปว่านะ หน่อพระเจ้า หน่อนี่คือเป๋นคำมงคลนะ แล้วมันของโปรดด้วยกั๋นเฮากิ๋น หน่อนี่นะ เปิ้นจะหื้อฟัง ลองฟังลอง เรื่องของหน่อนะ หน่อไม้อันน้อยๆ คือหน่อไม้ไหลนะ แต่ก่อนนะ ศรัทธาอู้เรื่องขี้เก่า ก่อนนะ เป๋นละอ่อนนะ ไปตวยปอเขาเนี่ย ไปลุ่มไฮ่อะ เปิ้นปลูกพริกกั๋นลุ่มก่อนนะ ปลูกผา หน้าผาแดงหยังบอกอะ ปลูกพริกกั๋น แล้วก็ยามแล้งเนาะ ไปเผี้ยวไปถาง แล้วก็ได้หน่อไม้ หน่อไม้ไหลนี่กะ เปิ้นก็เอามาฝาน ฝาน ฝานน่ะ มันน้อยอะ มันนิ้วโก้เนี่ย เปิ้นก็เอามาซอยตังตอนน่ะ อย่างชัดตั้งแดงอะนะ เอามาแกงน่ะ ลำหมดเนาะ คือหน่อไม้ไหลเนาะ ศรัทธา หน่อไม้ใหญ่ๆ ก็คือหน่อไม้ไผ่ตง นี่ หน่อกับพริกป่นเนี่ยก็คือหน่อตุ่มนะ อันเอากับพริกป่นหน่อโอเนี่ยนะ ศรัทธาลำโทษเนาะ โอ้ ว่าแล้วน้ำลายปุ หน่อนี่เปิ้นถือว่าเป๋นเทพธิดาดอยดอก ถ้าน้ำปูนี่น้องนางบ้านนา น้องนางบ้านนากับเทพธิดาดอยนะ หน่อไม้ซื่อๆ ตรงๆ ก็คือหน่อไม้โฮก ไม้โฮกนี่ ศรัทธาญาติโยม ก่อนนี่บ้านเฮาเมืองเฮา ตางบ้านนอกบ้านนา วิถีชีวิตชาวบ้านตางนอกนี่นะ เปิ้นจะปลูกต้นไม้ ปลูกอันนี้ไม้ซ้ำสา คุ้มโฮหอเฮือนนี่เป๋นไม้ซ้ำสาจุ่มยินเนาะ เขาใค่นึกถึงสมัยมันเก่านะ แล้วเปิ้นไปเด็ดเก๊าไม้ใหญ่ไม้หลวงหมด ก่อนนี่เปิ้นเอาไว้ป่อยขังโด หาในเตินเนี่ยมัน 2 ปี๋ก็มา มันใหญ่แล้วก็เปิ้นก็เอาไปกอบนี่ กอบขัง ก่อนนี่โตขังนี่บ่แป๋งแผ่นเสียงโด แผ่นบอกซ้ออะ การไปฮ้องเพลงอะ ไปฮ้องขี้ขังแปงนะบ่เฮ้ย ปาติกั๋นน่ะ แล้วก็ไม้โฮกเนี่ย เปิ้นน่ะปลูกต๋ามมันเละเลาะฮั้ว แล้วก่อนสมัยนั้นมันกวางยะ กวางมันมาจับหน่อปู้นโด ตุ๊ลุงนี่ก็บ่ดีใบ้ บ่ดีบอด ก่อนปี้ละอ่อนน่ะ ไปสายกวางอะ เอาหน่อเปิ้นหัก โอ้ คนเฒ่าคนนั้นเดิน หน่อมันสายนะ แล้วก็ซ้ำเตยกันน้ำข้นมันไปสายเนาะ เฮาก็เกียมหินนี่ ลงลูกกุ้งเนี่ยกะ มอกหัวแม่มือน่ะ ก็มาสาย เฮาก็เอาขวางลงไปรัดบ่ พอมันเสาะหาเนี่ย พอมันบ่กาย มันนึกว่ากวางตกอะ มันดีขนาดกว่านะ หน่อนี่หน่อไม้โฮกเนาะ ศรัทธา แล้วก็หน่อตี้เปิ้นเอากับน้ำพริกโหลกน้ำปู หน่อตี้เปิ้นเอากับน้ำปูเอาโหลกนั่นก็คือหน่อไม้สีสุกว่ะ เนี่ย ไม้สีสุกนี่เป๋นไม้มงคลเนอะ ศรัทธาเนอะ เป๋นไม้มงคล หนึ่งในเก้าไม้มงคลนะ ไม้หนุนก้า ไม้สังก้าเนี่ย เป๋นไม้มงคลหมดอะนะ อันนี้อู้เถิงเรื่องหน่อเนาะ ศรัทธาญาติโยมตังหลาย อ้าว อันนี้ก็เอาเฮ็ดตะอี้ก่อนเนาะ ศรัทธาเนาะ เพราะว่ามันเป๋นกำตี้มันบ่แต๊ แล้วก็เอามาอู้เปิ้นก็โก๋เปิ้นเจ้าว่า แต่ว่าเอาไว้แก้ขัดนะ เปิ้นก็ตั้งใจ๋เอาหื้อแล้วเนาะ แต่ละกำแต่ละอย่าง การหอมหวางเปิ้น โอ้ มีหลายเลย เปิ้นเอามานะ ตี้เปิ้นเอามาแล้วก็อย่างนั้น อังป้อหนานสิงห์คำ ป้อหนานคำไฟแดงนี่ก็ยังมีอยู่นะ ตี้เปิ้นได้เสียแก่ชีวิตเปิ้นน่ะ ก่อนเปิ้นก็ติดต๋ามรายก๋านน่ะ อย่างป้อหนานอันสุนทรบุญญาสิงห์นี่ทำรู้นะ เปิ้นก็เป๋นอดีตป้อจ๋ารย์น่ะ อยู่หนองดู่น่ะนะ หลายปี๋นี่บ่ได้น่ะ หลายๆ ท่านก่ะเนาะ ปี้น้องตังบวกก้างเปิ้นเหรอ ปอหยังก่อนี่ เปิ้นเอามาหื้อปิ้นแผ่น ปิ้นแผ่นเลยนะ แล้วก็เปิ้นเอามาหื้อเนี่ย หลายๆ ท่าน แต่ก็ปิ้นธรรม ปิ้นผูก ปิ้นผูกก็ตุ๊ปี้สมเพชรเขาเนี่ยก่ะ ตุ๊อุ้ยเฮาตวยนะ หลวงพ่อบุญปัน ปุญญธัมโมนะ เอาธรรมมาหื้อ ก็ยังเตสน์ยังเสียงตวยก็ยังมีอยู่นะ แล้วจะไปเซาะหาคุณธรรม ธรรมหยังตุ๊ ธรรมตี้อันต๋ายบ่เน่า เน่าบ่ต๋าย หันกำนึ่งนะ แต่ไปคุ้นนะ ธรรมมันหลายอะซะนะ เพราะว่าจะต้องคุ้น อันนี้ตังอันปุ้น เนาะ เขตหนึ่งเปิ้นขอฟังมา เซาะหาได้พุทธพัฒนาว่าเนอะ พวกนี้จะเตสน์แตน แตนหัวก็แต่ก็ได้อ่านบรรยายก็จะหื้อก้ายกั๋นเนาะ พวกนี้มันมีกิจกรรมหรอกเนาะ ตะกี้ก็ขอบคุณเนอะ แม่ปราณี มณีจร เปิ้นอยู่ มม แม่มาวขี้เหล็กเนอะ ฝาง นี่ในรุ่นแรกเนอะ กับแม่จันสมนี่นะ ก่อนนี่ตุ๊ลุงออนไลน์ ตุ๊ลุงบ่ฮู้ได้เปิ้นออนไลน์อะ แต่ก่อนหน้านุ่งสูงซ้อม ใจ้ฮู้จักตุ๊ลุงนะ ก็ผลบุญอานิสงส์เนี่ยก่ะ พระบาทอุดมเนี่ยก่ะ เปิ้นออนไลน์ไปเนาะ ก็ส่งกระแสเสียงไป โอ้ เป๋นว่าตังเมืองฝางเนี่ย เปิ้นก็ฟังนะ วันนั้นตุ๊ลุงไปนอนคืนนึ่ง นอนตี้วัดพระบาทอุดมน่ะ หน้านุ่งสูงซ้องเปิ้นมาแอ่วหา โอ้ ยินดีหลายๆ เอาส้มเอาอันนะ เมืองฝางเนี่ยมันเป๋นเมืองส้ม ส้มเขียวหวานเนี่ยก่ะซะนะ หอมก้ามจังก้าเนี่ย โอ้ เปิ้นเอามอบมาหื้อมาปิ๊บบ่ลุ่มปุ่มปุยเนอะ แม่จันสีสุขาเนี่ย เปิ้นก็อยู่แจ้งโฮลินฝางเหมือนกั๋นนะ แล้วก็หนองเขตหนึ่งนะ ปี้หนานสิกใหม่นะ จากหนองเขต แล้วก็แม่สีทอนหนองบัวชัยปราการ นี่ก็เป๋นแฟนคลับประจ๋ำแต๊ๆ เปิ้นโทรมากู้รายก๋านเนอะ แม่อมรกู้เตอมาเจ้า วันนี้มาแลงเอ้ย แม่อมรทาดอยคัง ก็เอิ้นไปตังป้อหนานปันน่ะ ฟังอยู่ฮะ ป้อหนานปัน อินมาศเนี่ย นี่เปิ้นเป๋นป้อจ๋ารย์อยู่ ทาดอนชัยปุ้นนะ ใก้ๆ กับโรงพยาบาลแม่ทาปุ้นนะ โอ้ กั๋นก๋ายไปตางนั้นแต่ไปแว่เนอะ แหม เหมือนจะได้เตียวตางนั้นหมั่นๆ เนอะ กั๋นเวลาเปิ้นแป๋งพระธาตุอันรอยต่อนะ ตี้ขุนตาล จะได้ก๋ายกาดอันทาป่าเป้าหมั่น มันก็หาได้ โปดโต้ มีสะปะเนอะ ก่อนนี่แอ่วแต๊ๆ ก่ะ เตียวแอ่วไป จะซื้อหยังก็ซื้อไป ตั้งแต่เปิ้นถ่ายคลิปกั๋นเนี่ย ตั๋วหลวงพ่อตึงหื้อลุงไปลงเนอะ ไปลงเด็ดขาด เอาขะโยมคนขับรถไปซื้อ แต่เอาหยังก็หื้อเปิ้นไปซื้อ ซื้อพริกหนุ่มมาบ่ะ ซื้อเห็ดมาบ่ะ เนี่ย มันได้แอ่วแล้ว ก่อนนี่โปดโต้ ก็เจ้ามือนักกำแล้วก่ะ สายตังไปในเนี่ย เปิ้นเอาหยังเนี่ย โปดโต้ เปิ้นจ้วยต่อโน่ ตุ๊เจ้าเปิ้นซื้อหยังเนี่ยนะ เดี๋ยวนี้แม่ก๊าเขานี่หาววาบๆ เหมือนกั๋นเนอะ ตุ๊เจ้ามันได้ลงรถอะ เขาขี้ถ่ายคลิปนะก่ะ แม่อมรทาดอยคัง แล้วก็แม่หลวงสุมาลังกาพินป่าห่าด้วยเนอะ ขอบคุณแม่หลวงเนอะ ฟังตลอด แม่พลอยมณีเขาเนี่ยเปิ้นฟัง เอ ตังปูนา แม่สำโรยเขาก้า ปอมาลีเขาก็ฟังอยู่ก้าฮะ ละน้อยหนานทหารเก่า ปิ้นปอลามมาแล้วดอก แม่อุ้ยอิน แม่สาบสำเมิง เนี่ย อันนี้ก็ตัวแทนแม่สาบ ฟังตลอด อายุ 83 แล้วนะ แม่จันสมมณีจักร อันนี้หลังกาดแม่สาว โธ่ อันนี้ก็เปิ้นก็ดูแลแม่อยู่เนอะ แม่เปิ้นก็ 90 ปลายแล้วนะ อยู่ปู้นน่ะ แม่คำซบเปิ้นบ่เนาะ ตังบวชแม่เจียงฮายบ่ แม่สุกแก้ว ศรีโพธาราม เจ้าแท็กกันมาในแม่สุกแก้ว อันศรีลาพรนี่ก็เดี๋ยวโทรมาใหม่เนอะ เจ้ามันแตน ตุ๊ลุงจบข่าวไว้ก่อนนะ ตุ๊ลุงพักไว้ก่อนนะ เอาแตนใช่ครับนะ อันนี้ก็ตุ๊ลุงก็จะเอาหยังมาว่าท่านเนี่ย เดี๋ยวก่อนเนอะ เจ้าว่าไปก็เวลามันก็ยังหลายอยู่นี่เนาะ ศรัทธา แปลว่าก็มีการเปิดสายในตัวน่ะ ตุ๊ลุงก็เอาไหนมาได้ไหนก็เอา เป็นรายการที่ว่า ช่วยกันอู้ไว้กะ เป็นรายการหน้าหมู่ไว้เนาะ สำเตอตุ๊ลุงก็กำตึกกำจังกา ก็ผักกาดนี่ก็กู้กับดูกหมูเนอะ ศรัทธา กันเวลาว่าวัดพระธาตุดอยน้อยนี่ สำเตอนี่ก็ จังวันศีลนี่ก็คนเฒ่าก็เอาผักกาด ผักเหือพองกา เนี่ย ถั่วดินบ่กา ตุ๊ลุงเนี่ย ถั่วดินตุ่มไว้นะ แล้วก็ผักปัง ผักกาดนี่เป๋นประจ๋ำอ่ะนะ แล้วก็มีตึงจิ๊นส้ม เดี๋ยวนี้ยังแควนหน่อย เปิ้นมาตานขันข้าวเนาะ คุณครูนี่ก็กู้กับนักเรียนเนาะ อ๋อ คุณครูก็กู้กับนักเรียน สะเลมนี่กู้กับลาบขมๆ ว่ะเนาะ เจ้าราชกุมารกิ๋น มันขม มันขม เอาขุด ขุด เอาไปขว้าง กำมันใหญ่มา มันจะทำหื้อมันปิ๊ดๆ เนี่ยนะ สะเลมนี่ก็แปลกเหมือนกั๋นนะ ตี้วัดพระธาตุดอยน้อยเนี่ย มันจ่อเจ๊าเฮ้ย เวลามันจ่อน่ะ เปิ้นปลูกสมัยครูบาแล้วก้า เก๊าจะใหญ่ เก๊าสะเลมเนาะ บ่อนนี่กู้กับผีพนัน บ่อนกู้กับผีพนัน ก๋านพนันนี่มันตึงเอาผ่อเน่อ ศรัทธาญาติโยมตังหลาย ในธรรมมันก็ตึงว่าเนาะ ฟันก็กู้กับเหงือก เกิบก็กู้กับเท้าหรือว่าตี๋น ดินก็กู้กับต้นไม้ดอกไม้ โอ้ บ่าเดี่ยวนี้จะได้หดนำแล้วเน่อ ศรัทธา ต้นไม้ต้นตอก ก็เวลาฝนตกมาก็ โอ้ เบี้ยหญ้าก็เต็มนั่นเน่อ ได้จากหญ้า กวาดทรายดายหญ้าแถม กั๋นว่าฝนตกมานี่นะ มันเย็นฝนน่ะก่ะ แล้วก็เดี๋ยวก็ออกรายก๋านน่ะ ก็จะไปหดน้ำ อันนี้เดี๋ยวฮู้ไหนเนาะ ศรัทธาเนี่ย มืดมาติ๊กๆ เหมือนกั๋นเนาะ ตอนนี้นะ ตอนนี้สีบดสีมืดมาติ๊กๆ แต่เอาแต๊จ๋า เปิ้นว่าระวังตั้งแต่วันนี้ไปจ๋นเถิงวันตี้ 2 นะ จ๋นเถิงวันตี้ 2 นี่ก็จะมีฝนกระโชกแรงเป็นบางพื้นที่ โห ฝนแล้วกระโชกแรงเหรอ ลมก่ะ ลมกระโชกแรงเป็นบางพื้นที่เนาะ เดี๋ยวตกมาก็ตกมา พูกวันฮือนี่เปิ้นจะมีงานเนาะ วันแรงงานแห่งชาติ ตกมาก็ตกเมื่อค่ำเมื่อคืนก็ยังดี ก๋างวี๋ก๋างวันนี่เปิ้นได้ทำก๋านทำงานนี่ก่ะเนาะ ก๋านตกมาก็จุ่มเน่อเย็นใจ๋ โดยเฉพาะก็วันตี้ 1 นี่ก็งานหลาย เปิ้นก็จะมีตานผ้าป่าแถมปู๊น บ่ค่อยประกาศเปิ้นเนาะ เดี๋ยวนี้เปิ้นจ๋ำได้ยิน กิ่วแลหลง ข่าวสารงานบุญก็มีมาอยู่เรื่อยๆ เดี๋ยวนี้ก๋านทำบุญประเพณีนี่ก็จะมีกั๋นไปเรื่อยๆ เนาะ ศรัทธาเนาะ บางวัดบางวานี่เปิ้นก็เปิดก๋านทำบุญแบบในคล้ายๆ ครอบครัว แบบภายในอะ ในหมู่บ้านของเปิ้นเนี่ยก่ะ เปิ้นก็จะทำไปแบบในหมู่บ้านของเปิ้น แบบทำภายใน แต่ว่าเปิ้นก็บ่หื้อมันขาดประเพณี อย่างสระสรงสรงน้ำ เปิ้นก็สรงน้ำกั๋นไป ได้ อย่างวันนั้นน่ะ ตุ๊ลุงไปตี้วัดใหม่หนองหอยนะ ตี้ปู๊นน่ะ ตำบลสันติสุข โอ้ คนก็จัดหลาย ก้าบ้านเปิ้นก้าปี้น้องไตก็ตึงเหลือกิ๋นแล้วนี่เนาะ เอาว่าจัดภายในนี่ มองเปิ้นจัดแต๊นี่นะ คนก็หลวงก็หลายอะนะ แล้วก็จะมีแถมหลายตี้อยู่ ตี้เปิ้นจะจัด เปิ้นว่า โอ้ ตุ๊ลุง ถ้ามาฟังโควิด โควิดเนี่ย บ่ได้กิ๋นได้ตานอะ โอ้ ก็แล้วแต่เนาะ ก็อากั๋นเนาะ เฮาก็ป้องกั๋นตั๋วเอง เวลาว่ามันติดมาก็ลำบาก โดยเฉพาะกับคน สว. สูงวัยอย่างเฮาเนี่ย อย่างตุ๊ลุงเขาเนี่ย ต้องใส่แมสก้าหยังก็ป้องกั๋นตั๋วเอง ล้างมือด้วยเจลบ่อยๆ อันเปิ้นจะมีจุดคัดกรองอะเนาะ มีก๋านมีงาน บ่ว่างานศพงานสางงานหยังต่างๆ เปิ้นจะมี อสม. เนาะ จุดคัดกรองนะ เข้มข้นเนาะ เปิ้นถ้าว่าจุดคัดกรองแล้ว เปิ้นก็จะเอาอันสติกเกอร์ติดอกในสีเขียวอันนี้ ตุ๊ลุงจ่างไปเนี่ยได้ติดสติกเกอร์หมดอะ นั่นคือผ่านนะ ต้องตรวจหมดอะ วัดอุณหภูมิก้าสังกาเนี่ย โอ้ เข้มข้นขนาดเนอะ ยามเมื่อไปงานพระราชทานเพลิงศพตี้วัดมะครับทองไฮดุงนะ โธ่ เปิ้นเข้มข้น มีถึงสองสามประตู๋ก่อนเนอะ ตี้จะต้องไปเช็คจุดคัดกรองของเปิ้นเนาะ ตอนนี้ไปตุ๊ลุงก็จะช่วงสุดท้าย จะลองเปิดสายแหมสักกำเนาะ วันนี้จะออกก่อนรายการ ก่อนหน้าเนาะ มันจั่งขี้ตัดนะ ตุ๊ลุงจะออกก่อนเวลาสัก 10 นาที มันจั่งตัด แล้วก็วันนั้นก็อันเจเจก็ฟ้าวโทรมา ผมบ่ได้เยียะหยังมันเน่อ ตุ๊ลุง มันเด้งมาคนเดียวเนี่ย เพลงแห่ผมออกเลยอะเนี่ย ก็บ่เป๋นหยังเนาะ ก็เดี๋ยวก็ค่อยออกก่อนรายการ ช่วงสุดท้าย เดี๋ยวจะลองเปิดสายแหมกำเนาะ ใผจะโทรมาก็โทรมาตี้เบอร์ 089 955 6506 นี่นะ 089 955 6506 เนี่ย วันพูกนี้ก็มา มีกิจกรรม คืนนี้ก็จะไปได้ลืมเนอะ ศรัทธาเนอะ ฝนตกฟ้าฮ้อง ถ้าเอาน้ำมนต์เนอะ เปิ้นจะสวดมนต์นะ หลวงพ่อท่านพระครูสุจิตานุรักษ์ เปิ้นจะได้สวดมนต์ผ่านคืนเนอะ เจริญปอน เจ้า อ๋อ อุ้ยนง ได้เนาะ อุ้ยนงนะ อุ้ยนงเจ้า อ๋อ อุ้ยนง ก็เดี๋ยวรอ เนาะ โอ้ ได้เลยเนาะ เออ ได้เลยก่ะ ได้เลย ขอเปิดตำนาน 1,300 กว่าปี แม่จอมเทวีคู่พระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โขงที่คงเคียงคู่อยู่ดอย จะหลับก้อนหินใหญ่น้อย เอ้ย ยังน่าอัศจรรย์ ตอนนี้บรรยากาศปีใหม่เนาะ เริ่มปีใหม่ เกยทำตามเมื่อปีที่ 63 มาอยู่กับตุลุง ฟัง เป็นสายบุญโดยตุลุงเนี่ยนะ ก็ได้ฟังทั้งวัน เมื่อเช้าวันครูก็จะทำกิจกรรมเนาะ เจ้า แล้วก็เดี๋ยวนี้เขาไปดอยสีสองเมืองนะ ไปมาควายนะ วัดดอยน้อยอยู่กลางยอดดอยลอยต่อนะ อำเภอดอยหล่อ ตี 3 ตี 4 เปิดสถานีฟังตุลุงยอง นักเทศน์เสียงทองชื่อเสียงดังก้องอยู่ฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยจามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธามาร่วมสร้างบุญ มันปีนี้มันเป็นประหลาด ดินฟ้าอากาศมันสมกับที่เราตั้งใจที่จะเย็นหนัง วันหนึ่งก็มีสามฤดูเนาะ เมื่อเช้าก็ตุลุงฮ้อง นอนห่มผ้าฟัง ได้กับฟังอย่างเดียว สิบเก้าเจ้าบ้าน พี่น้องลุกเต๊อะ ลุกเต๊อะ ท่านพระครูก็ฮ้อง ลุกเต๊อะ ลุกเต๊อะ รับลุกกันทิ้ง ไอ้ มาฟังเทศน์ฟังธรรม แล้วก็ผ่านมาเนาะ เดี๋ยวนี้ ตุลุงก็ มันเป็นประเพณีเนาะ ปีใหม่ ไอ้จริงปีใหม่แม่ก็กำลัง นะ พระธาตุสีสองเมืองเปล่งประกายแล้วเนาะ บนยอดดอยนางแก้วก็แล้วกันแล้วเนาะ เนี่ยก็ เดี๋ยวนี้วันพูกก็จะเป็น อย่างน่ะ ทำอย่างครับ วันศีลวันพระกิจกรรมวัดเนาะ นะคะ วันพูกจะเจ้า แห่งพวกเจ้านี่เอาไหว้พระรับศีล ตี 3 ตี 4 ก็ ขอบคุณมาหลายๆ กับตุลุง วันนี้มีใจอย่าง คุณเฒ่าเนาะ ดอยนางแก้ว ดอยอย่าง เอาไปกันมาหมด แล้วก็เป็นประเพณีปีใหม่อยู่เนาะ วันนั้นก็ได้ขึ้นไปตรงที่ ไปจะลองเสร็จแล้วก็มาติ๊กมา เนี่ย มาทบทวนกันทั้งใหม่ ตั้งเก้าปีใหม่ อ้าว ยินดี 84 ปีแล้ว แก้วชลาวันพูกก็ กิจกรรมวัดเต้าก็อยู่กันครับ ถ้ามันกะแอมกะไอลืมไปก็จะได้ยาวกันต่อไปเนาะ สาธุ เราจะมาฮ้องเพลงฟังดีๆ เจ้า พระธาตุสีสองเมืองเปล่งประกายแล้ว บนยอดดอยนางแก้วกันเนาะ เจ้า เจ้า ขอเอ็นเอาไว้จ้าเจ้า ยินดี แม่ครูนง แต่ถ้ามันกะแอมกะไอก็ แม่ครูนง เนาะ เสียงฟัง สาธุ ฟังอุปกรณ์ ทางตุลุงตลอดกันเนาะ ยินดีหลายๆ เด้อแม่เด้อ สาธุ สาธุเจ้า แม่ครูนงเนอะนี่นะ อายุเปิ้น 84 แล้วนะ เจริญปอน ไหว้สาเจ้าตุลุง แม่พลอย เจ้า แม่พลอยจากสีถ้อย ชัดเจนดีเจ้า อันนี้ตุลุง อ๋อ ดีกะ ที่เกาะมืดฝน อันนี้ก็บดบดมืดๆ เนอะ เจ้า บดบดมืดๆ เจ้า อากาศร้อนเจ้าตุลุง แม่นน่ะ แม่นน่ะ เจ้า ขอบคุณ ชัดเจนดีเนี่ย ขอบคุณแม่พลอยเนอะ สาธุ สาธุ สีถ้อยฝาง เจ้า ไหว้สาเจ้า แม่พลอยเนี่ย ปวดโต้ เปิ้นอยู่กับคุณการ การุณวงศ์มาแล้วนะ ปวดโต้ เปิ้นแต่งเพลง ไหว้สาเจ้าตุลุง แม่ อันนี้ตอนไหน แม่พันธุ์ป่าบงเจ้า โอ้ แม่พันธุ์ป่าบงมาแล้ว ป่าบง ฟังตุลุงอยู่เนอะ เวง ป่าบงเวงเนาะ ฝาง ฟังไปขึ้นก็ฟัง พวกเจ้าอะ พวกเจ้าก็มาอยู่เนาะ เจ้า ฟังอยู่ ฟังเปิ้นโทรก็ม่วนตุลุง นั่นน่ะ ไว้เปิ้นโทรพ่องเนาะ เปิ้นพ้องเฮาพ้อง เปิ้นเอาเนาะ ม่วนดี เปิ้นพ้องเฮาพ้องอันเนาะ เนาะ เจ้า ยินดีแม่พันธุ์เด้อ เจ้า กราบไหว้สาเจ้าตุ๊ลุง สาธุเจ้า ป่าบงเวง มาแล้ว มาแล้ว เอ้า โทรกั๋นเข้ามาเนี่ย เวลาหลายอยู่ เจริญปอน เจ้า ไหว้สาเจ้า อยู่ตางใดจ๊ะแม่ สันน้ำเม็งเจ้า โอ้ ปี้น้องสัน โอ้ แม่ทัศนีเนาะ วันนั้นเปิ้นได้มาเกนสังโด สันน้ำเม็ง เม็งทองอะเนาะ เม็งทอง เจ้า จ๋ำได้อยู่เนาะ เม็งทอง เจ้า สันน้ำเม็ง โอ้ วันนั้นเปิ้นมาเกนสัง เจ้า โอ้ ขอบคุณหลายๆ เน่อ วันนั้นก็ เจ้า บ้านแม่จันดีน่ะเนาะ เจ้า บ้านแม่จันดี แม่จันดีเปิ้นอยู่จัดสรร อ๋อ อยู่กานกนกเจ้า ขอบคุณแม่เน่อ แม่ทัศนี เจ้า สันนาเม็ง อันนี้เม็งทอง โอ้ วันนั้นเปิ้น เจ้า จ๋ำได้อยู่เนาะ จ๋ำได้ก่ะ จ๋ำได้ก่ะ จับก๋วยตุ๊ลุง เดี๋ยวเปิ้นมาประเคน ตึงป้อเอี่ยมน่ะก่ะ นั่นว่า ป้ออินเอี่ยม ป้ออินเอี่ยม แม่นน่ะ แม่นน่ะ แม่ทัศนี เจ้า เม็งทอง ป้ออินเอี่ยมน่ะ โอ้ ยินดีหลายๆ เน่อ เจ้า โอ้ เจ้า ขอบคุณแม่ทัศนี พร้อมครอบครัวตวยเน่อ ป้ออินเอี่ยม เม็งทอง สันนาเม็ง เจริญปอน นมัสก๋านเจ้า สาวบ่อสร้างเจ้า ฮะ แม่อยู่ไหนแม่ สาวบ่อสร้าง แม่พลอย แม่พลอยเนาะ อ๋อ เจ้า แม่พลอย บ่อสร้าง ฟังตึงวันเน่อ โอ้ ดีก่ะ ดีก่ะ แม่พลอยนี่ก็เปิ้น โอ้ ฟังตลอด ดีแล้ว ดีแล้ว บ่อสร้างกลางจ้อง วันนั้นวันก๋านไงค่ะ มันมีตี้เสียงเหมือนท่านพระครูอะเจ้า อ๋อ รัตนภา ดีก่ะ ดี เปิ้นก็มานะก่ะ เปิ้นก็มานั่นน่ะ ขอบคุณแม่พลอยเน่อ เจ้า มันมาก้ำก็มาสรงน้ำนำก้ำเน่อ มันมาก้ำก็มาสรงน้ำตี้ปากตางเจริญ ลุงหันบุ่ม เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ตางใดเนี่ย ฮะ หนองผ้าขาว โอ้ แม่หลวง แม่หลวงสายฝน ติดไว้แต่เจ๊า ติด ดีแล้ว ดีแล้ว ติดแล้ว ฟังแต่เจ๊าแล้วเด้อ โอ้ ขอบคุณหลายๆ เด้อ เจ้า อยู่กลางสวนนี่ ฟังวิทยุน้อยค่ะ โอ้ ชัดเจน โทรมาจะดีเนี่ย แม่หลวงโทรมาเนี่ย ชัดเจนดีเหรอ เจ้า วิทยุก็ชัดเจน วิทยุน้อยนะ ชัดเจนดี อ๋อ ดีก่ะ ดีก่ะ เจ้า ตุ๊ลุงก็ขอบคุณเน่อ ขอบคุณหลายๆ เจ้า ตุ๊ลุงก็ไหว้กู้มุมอะ โม่งนอนตุ๊ลุงมันมีสามโม่งอะโด ก็แม่น้อยบุญยวง แซ่พันธุ์นะก่ะ เปิ้นถวายเอาไว้ตี้โม่ง กั๋นให้เคิ่งๆ นึ่ง เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ มาแล้ว แม่จันเรือนใส แต่ว่าบดๆ มืดๆ วันนี้แจ้งลึ่งมามีก้าฝนอะ ก็นั่นก่ะ ตอนนี้บดอยู่นะแม่ ตอนนี้บดอยู่เน่อ คันมันมาก็แล้วลุก ตอนนี้ไปเน่อ มันแต่ว่า อ๋อ แต่มาตึงฝนตึงลมอะ ถ้าอยู่เนี่ย ใค่ได้ฝนอย่างเดียวน่ะ แม่นน่ะ แม่นน่ะ เพราะว่าขอลุ่มนี่ไปตางปู๊นน่ะ ทะเลปู๊นน่ะเนาะ มัน ชัดเจนนี่แม่ตุ๊ลุง โอ้ ขอบคุณแม่จันนะเนาะ ตี้โทรมา โอ้ สาธุ แม่จันเรือนใสเน่อ แม่เดือนเพ็ญเขา เปิ้นไปตวยกั๋น แม่อำมาลา แม่เกสรเขาเนี่ย ทีมงานเดียวกั๋น เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่นางโอน อยากว่า สายมันหนักเนาะ สายซ้อนกั๋นหนัก แม่นางโอนเนาะ เจ้า สัน ล่องก็เข้า ล่องก็เข้า ตุ๊ลุง ฮะ ฝนตกก่อ ฮ้อนเลยเนี่ย โอ้ ฮ้อนก่อ ตุ๊ลุงก่ำลังปิดแอร์เนี่ย ตึงพัดลมตึงแอร์อะ หน้ากามเจ้ามันฮ้อนเกิน เดี๋ยวนี้บดแล้วเฮ้ย บดละ เปิ้นว่าฝนจะตกมื้อแลงนี่หว่า นะ เพราะมันตกดีตกงามอย่างแม่จันว่าน่ะ ลุ่มเอานะ ขอบคุณแม่นางโอนเน่อ เจ้า อ้าว สาธุ สาธุ เจ้า สาธุ อ้าว ตอนนี้ไปก็งอมอะ กู้เตื้อก็อันนี่ก่ะ วันนี้บ่ได้ไปไหน พูกก็บ่ได้ไปไหน จ๋นเถิงวันตี้ 6 ปู๊นเน่อ จะไปปู๊นก่ะ จะไปอันดงทุ่งเศรษฐีอะ ยายพรมาแล้ว นมัสก๋านอยู่ อันนี้ ยายพรฟังเจ้าละกะ ร้องวัวแดง พูกนี้มาไหว้พระรับศีลตวยกั๋นก่ะ ร้องวัวแดง พูกเจ๊าไหว้พระรับศีลตวยกั๋นก่ะเนาะ มันบ่ค่อยได้ยินเสียงเลยอะ เป๋นอย่างฮือ มีแต่โทรศัพท์ มีแต่อันวิทยุตั๋วเก่าก้า เปิ้นได้ยินกั๋นตึงเมืองนี่ บ่ได้ยิน น้อยได้ยินนะ ยังเล่น เล่นเสียงแล้วยังบ่ได้ยินเจ้าเดี๋ยวนี้ เอาแต๊ๆ ก่อนเนอะ มันไหลมันแต๊ดๆ ก่อนเด้อ ไหลมัน อ้ายก็ต่อสายขึ้นไป มีวิทยุแล้วนะ เออ อันน่ะ ดีแล้วเหรอ ดีแล้ว เบิดก็บ่ลืมเนอะ เกม เบิดก็เกมนำโขดว่าเนอะ โค้ก แฟนตา สไปรท์ เออ มาใจ ฮะ เอาก่อนเลยสักคืนกันเหรอ โอ้ มันเต้นเนี่ยกะ มันไกล มันยาวกะ ยาวกะยาว เอา เวลา 1 นาที เอา หนึ่ง สอง สาม เอาเลย บ่ยาว น้อยเดียว เข้าใจเว้ย 200-300 เออ เอากุหลาบแดงเลย ฮะ เอาเลย เอาเลย ปั๊บมาหานี่ บุยุก เนี่ย เด็กใดเกิดมาไม่มีพ่อ ก็เสียยี่ห้อชาวโลก เองเห็นว่าเด็กสารณะวงยานวงวานย่อมเห็น คนเป็นคนด้อยถ้อยน้ำคำ เราพูดอยู่เสมอถึงคำว่า สติปัญญา เราใช้ปัญญาอยู่เสมอก็จริง แต่สติแท้จริงแล้ว เรานำออกมาใช้น้อยนัก ทั้งนี้สตินั้นมีคุณค่าแก่ชีวิต และจำเป็นแก่ชีวิต มีคุณค่าอย่างเหลือที่จะประมาณได้เอ่ย จบ สาธุ เดี๋ยว จบแล้วขอ เอา ขอบคุณหลายๆ เด้อ เจ้า เอา ดีแล้ว ดีแล้ว ก่อนทำการเอากุหลาบแดงเอานะ ขอบคุณยายพร เอ๊ะ ปี้หนานตังปุณา ปี้หนานตังเกาะขาหนองบัว พ่อหลาม พ่อหลาม เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่สายพิณนะ เจ้า ต้องฝ่ายดอยแดน ต้องฝ่ายดอยแดนมาแล้ว แม่สายพิณ โอ้ แต่กำเจ้าอันปอดุล ปาติคำก็โทรมาหลังไมค์ ปอดุลนี่ เปิ้นก็ฟัง แล้วก็เปิ้นก็ฟังตลอด เปิ้นโทรมาหลังไมค์เนี่ย ปอดุลนะ เจ้า ปอสมคิดเขาเนี่ย ปอหลวง เจ้า ศรีวังบังคมเนตรเขานี่ เจ้า พระเจ้าก็ฟัง ฟังหูกระต่าย เออ ไปปิ้นหยัง หลับ หลับโตยฟังโตยเจ้า เออ มันทำความลับด้วย เจ้า เออ ติดตามตลอดเนอะ อันแม่นั้นไปอยู่ตุงปูแดงเนาะ แม่จำปีอะเนาะ อ้าว เจ้า เปิ้นเตียวบ่ค่อยได้ละ ต้องเปิ้นลา อัน เจ้า อ๋อ อินดูแต่กับเปิ้นเคยมานี่เนาะ อ๋อ เจ้า เปิ้นอู้ถึงตลอดอะเจ้า ดอยน้อยเจ้า เออ นั่นกะ เออ เปิ้นไหวอยู่หั่นน่ะ เจ้า เจ้า ขอบคุณแม่สายพิณหลายๆ เด้อที่โทรมานะ เจ้า กำลังใจตุ๊ลุงนะเด้อ สาธุ สาธุ ขอบคุณเด้อ แม่สายพิณ พี่น้องตัง เป็นตัวแทนพี่น้องดอยแดนเด้อ ว่าต้องฝ่ายดอยแดน เปิ้นก็ฟังตลอด เจริญปอน สายสุดท้าย เจริญปอน เออ อยู่ตังใดแม่ อยู่ดอยน้อยนี่เจ้า โอ้ แม่หนองอะ เออ เจ้า โอ้ แม่หนอนี่เป็นสายสุดท้าย โอ้ อันนี้เป็นแม่ตุ๊เจ้าเนอะ แม่ตุ๊ปีหนึ่ง แม่ก็ เจ้า แม่น้อยสุกแก้ว แม่หนอสุกแก้ว โอ้ ดีละ เออ ฟังดีเจ้าแหละ ดีแล้วกะ ดีแล้วกะ ผู้ไปวัดอยู่ก้า ไปวัดปูนก้า วัดกู่งูลือนะ เจ้า วันพุธไปอยู่ โอ้ นั่นลูกเปิ้นเอารถเก๋งมาหับกะ วัดกุศิลป์นะเจ้า เออ ดีแล้ว ดีแล้ว เปิ้นจะมีงาน เปิ้นมาหับไปเหรอ เปิ้นมาหับให้ได้ไป เออ อากาศว่ารถเก๋งมาหับอะ บ่โต ลูกตุ๊เจ้า ลูกก็มีคนเดียว เป็นปัจจัยถึงสอง เออ เป็นคนเดียว เจ้า ตุ๊ปี้ไปแอ่วเหรอ เออ ไป เปิ้นมีงานกะ เปิ้นมีงานประเพณี เปิ้นจะโจ้ไปอยู่ เออ นิมนต์นี่กันเนาะ เจ้า เจ้า จะไปอยู่ เจ้า ขอบคุณเด้อ เจ้า สาธุ สาธุ แม่หนอสุกแก้วเนอะ เปิ้นโทรมา คนบ้านเดียวกันก็คือว่าเปิ้นอยู่ดอยน้อยน่ะ ตีนดอยเนี่ยนะ ขอบคุณเนอะ แม่สุกแก้ว อ้าว ตุ๊ลุงนำรายการจากลาออกก่อนเวลา เดี๋ยวเปิ้นจะแต๊ดอย่างวันนั้นนะกะ ขอบคุณกู้เสียงกู้สายเนอะ วันนี้มาตกมาแตนเปิ้น พวกเจ้าก็ฟังกันใหม่เนาะ ตี 3 เป็นต้นไป โชคดีมีชัยเหมือนกันจุคนจุตานเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง